เอา บัดนี้หันมาฟังเทศน์สามธรรมาสน์ เอิ้นว่าเทศน์แรก เป็นธรรมนิทาน เป็นธรรมะบันเทิง บางเทื่อบางทีโยมผู้ปฏิบัติอาจสิบ่เข้าใจ เอ๊ะ พระคือเว้าบ่ม่วน บ่แม่นเด้ยาย มันเว้าตามบทบาทนี่เนาะ ตัวโกงก็เว้าแบบนี้ พระเอกก็เว้าแบบนี้ มันก็แตกต่าง เขาก็ฟังเอาธรรมะเอานิทานเป็นคติสอนใจ เพื่อให้เป็นพลาอานิสงส์เนาะจ๊ะเนาะ เอา บัดนี้หันมาฟังเทศน์สามธรรมาสน์ในเรื่อง มื้อนี้สิเทศน์เรื่องสัปเหร่อ เรื่องบาปบ่มีวันไถ่เด้อ บาปบ่มีวันไถ่ หรือว่าลูกอกตัญญู บาปบ่มีวันไถ่ เคยฟังบ่ยาย บาปบ่มีวันไถ่ มันเป็นหยังว่าบาปบ่มีวันไถ่ ในเรื่องนี้ผมปรารภถึงครอบครัวหนึ่ง ครอบครัวของสามพ่อแม่ลูก มีพ่อผู้หนึ่งชื่อว่าพ่อใหญ่พราหมณ์จุน มีแม่ผู้หนึ่งชื่อว่ายายพราหมณี มีลูกชายคนหนึ่ง ลูกชายที่เป็นชื่อว่านายมานพ เป็นคนดื้อ ไม่ฟังพ่อฟังแม่ พ่อแม่สอนก็ไม่เชื่อฟัง ด่าพ่อด่าแม่ ไม่ค่อยสนใจ นี่ก็เลยเป็นลูกชายในธรรมทานเรื่องนี้ แต่พ่อกับแม่เป็นคนใจบุญสุนทาน เรื่องบาปบ่มีวันไถ่ ก่อนที่มีการแสดง ต้องมีการสมมติจัดตำแหน่งแบ่งหน้าที่ เพื่อเกิดความสะดวกแก่ครูบาอาจารย์ในการแสดง และก็ความแจ่มแจ้งแก่โยมพ่อโยมแม่ผู้ได้รับฟัง ว่าธรรมาสน์ใดสิเป็นพ่อ ธรรมาสน์ใดสิเป็นแม่ ธรรมาสน์ใดสิเป็นลูก หมู่เจ้าลองคิดบางอย่างแนมมาทั้งสามธรรมาสน์ หมู่เจ้าว่าองค์ใดสิเป็นแม่ เจ้าว่า เจ้าแนมเบิ่งเด้อ เดี๋ยวอาตมาสิสมมติ คันมันถืกงวดนี้บ่ต้องจ่งนำเลย คันมันถืกในใจหมู่เจ้า พ่อองค์ใดแม่องค์ใดยายเด้อ ทักขิณโต บ่แม่นทักขิณโต วามโต ธัมมสาสเน นิสสนัง สมานามิ อาตมาภาพขอโอกาสมอบหมายถวายหน้าที่พระคุณเจ้า ที่นั่งธรรมาสน์ด้านซ้ายมือก็คือพระครูปลัดศิริวัฒน์ ศิริวัฒโน นี่ด้านซ้ายมืออาตมาภาพ ด้านขวามือพ่อญาติแม่โยม เพิ่นอยู่วัดบ้านโพธิ์งาม ตำบลแก อำเภอรัตนบุรี จังหวัดสุรินทร์ องค์นี้อยู่สุรินทร์ยาย เบิ่งก็ฮู้ดอก คนใหญ่ๆ คือช้างเฮ็ดเพอเวอร์อยู่ แนมบางคนคือช้าง แนมบางตานี่คือสวย ให้องค์นี้รับหน้าที่เป็นลูกชาย ชื่อว่านายมานพ พระครูปลัดศิริวัฒน์ ศิริวัฒโน ให้ไปรับหน้าที่เป็นลูกชาย ชื่อว่านายมานพ บัดนี้แม่ บัดยาย ผู้ใดเป็นแม่เจ้าว่า ทักขิณโต ธัมมสาสเน นิสสนัง สมานามิ ธรรมาสน์ด้านขวามือก็คือพระใบฎีกาไมตรี สุมังคโล เจ้าอาวาสบ้านหนองม่วงน้อย ตำบลพายุ อำเภอพายุ จังหวัดศรีสะเกษ พุ้นองค์พุ้นยาย องค์พุ้นเป็นแม่ องค์นั้นรับหน้าที่เป็นมารดา มีนามว่ายายพราหมณี ทั้งพุ้นเป็นแม่ ทั้งพี้เป็นลูก องค์ทั้งกลางก็คือเก่า เป็นพ่อเด้อ ข่อยก็ได้เฒ่ากว่าหมู่ คันว่าเฒ่าก็บ่แม่นดอกยาย ส่ำกันกับพ่อใหญ่บ้าน อายุปีเดียวกันกับพ่อใหญ่บ้าน ถามว่าเจ้าอยู่ไส ผมอยู่บ้านหนองหว้า ตำบลหนองไฮ แล้วก็คือกัน คนอุทุมพรคือกันยาย เกิดปีใด ปี 12 ส่ำกันกับข่อยยาย นี่ เพิ่นเกิดพฤษภาคือกันในบ้าน เพิ่นเกิด 19 บ่ อาตมาเกิดวันแรงงาน เกิดมาคนหยุดเหมือนประเทศ คนขี้คร้านก็เลยมาบวช อาตมาเกิด 1 พฤษภาวันแรงงาน เพิ่นเป็นน้องมื้อ เป็นน้องเดือน สองน้องมื้อ อาตมาวันที่ 1 เพิ่น 19 เป็นน้องอยู่ 18 มื้อ นี่ผู้ใหญ่บ้านนี่เนาะ ฮะ มันเสียว อย่าว่าเสียว แต่มันสิได้มาอีก บ่แม่น มันแปลกเด้ยาย ปีนี้แปลก ว่าจะว่า เมื่อเช้าไปสู่ขวัญเจ้าอาวาสที่อำเภอห้วยทับทัน ท่านก็เกิดปี 12 เหมือนกัน พ.ศ. เดียวกัน อายุ 54 กัน มาพ้อพยาบาล 54 กัน งวดนี้บ่ต้องจ่ง 54 คันบ่ออกก็ไปเอานำเจ้าอาวาส ในหลวงพี่น้อยพุ้นเด้อ ผู้น้อยๆ เป็นตาฮักเจ้าอาวาสเพิ่นก็ได้ โยม อาตมาภาพรับหน้าที่เป็นพ่อ ชื่อว่าพราหมณ์จุนเด้อยายเด้อ มื้อนี้พี่มีการบันทึกวิดีโอนำเด้อยายเด้อ ไผหัวก็ระวังแข้วเจ้าของแหน่ เพิ่นมาจากขอนแก่นแล่นๆ พุ้นเด้อเนี่ย เพิ่นมาบันทึกภาพให้เด้อ บันทึกภาพให้พ่อใหญ่ยันกับชาวคณะ เอา มาฟังยายบัดนี้ฟัง มันสิเดิก อาตมาต้องกลับบ้านอีกเนาะเนาะ บ่ได้อยู่นี่เด้ บ่ได้ พ่อแม่บ่อยู่นี่ บ่อยู่หัวมันเด้อ มันเมื่อยยาย หาหม่องหาม่อนเนาะ มื้อนี้ได้มื้อสุดท้าย จุดสุดท้าย เทื่อที่ห้าเนาะเนาะ งามที่ห้า บัดนี้อาตมาภาพจะเดินหน้าที่ของพราหมณ์จุนสืบต่อไป มีใจความว่า เจริญพรพวกพี่น้องในท้องถิ่นดินอีสาน พวกหลานนำนิทานธรรมะมาฝากโยมเป็นของตอม มีแต่ตอนแต่ละเทศนาสี่ มีเรื่องดีมีเรื่องร้าย ขยายภาคมาจนหมด รสพระธรรมเผ็ดมันโศกสันต์หลายล้น สาธุชนอยู่ในนี่ดีบ่ดี คงสิได้พ้อผ่าน โยมมาหลายต่างหมู่บ้าน สำราญแล้วแต่เรื่องดี พวกหลานถือโอกาสในมื้อนี้ มีหลายเทื่อมาเจอกัน นำนิทานธรรมะมาฝากโยมเป็นของตอม ฟังเอาเสียงจากเฮาตอน อย่าจะพากันเว้า ฟังสนามสิเปิดปอง มรดกอีสานเสียงทอง พวกหลังคณะนี้บ่คุยโม้อวดเป็น เห็นพี่น้องบ่ละเว้น เห็นคนไทยถามกัน คันมื้อนี้ก็ดีไป มื้อบ่ไคก็แถมแย่ คนดีบ่ยอมแพ้ บ่ยอมโตอวดแข่ง นำมาทาราคาแพง มาแสดงมื้อนี้ศรัทธาเจ้าให้เบิ่งไป บาปบ่มีวันตายให้เบิ่งไปตามเรื่อง ฟังสำเนียงของข้อยอาตมาสิออกเอ่ย เฒ่าพร้อมจนว่านั้นสิได้ไขปากต้าน จาเว้าสู่กะโยม ในอดีตกาลนานมาแล้วยังมีครอบครัวหนึ่ง ตั้งอยู่แคว้นแดนพาราณสี มีอาชีพเลี้ยงแกะ มีภรรยาที่ชื่อว่าพรามณี มีบุตรชายที่ชื่อว่านายมานพ อายุครบ 16 ปี มีมานะอดทนแต่เป็นคนหัวรั้น พ่อจะบอกแม่จะสอน ก็ไม่เคยฟังคำสัมมุดา พ่อก็อดแม่ก็ทนจนได้ ผู้ฟังเอ๋ย อันว่าตัวผู้ข้านี้มีชื่อว่าพราหมณ์จุน จักกะบ่นหรือกำ คำขึ้นกระท้อนกัน อัศจรรย์ลูกชายข่อย มีคนเดียวได้ตะลืนพญายันเอ๋ย เขินต่อข้ามก็จะเรื่องเถียงข่อยหรือบ่ฟัง เฒ่าเอ้ยเฒ่า สวยพอแห้งแล้ว แสแสงจ้า หิมาจาเว้าตอม ข่อยพ่อนั่งก้มพ่อได้นั่งเหงา เฒ่าพราหมณีเอ๋ย อยู่ไสเนาะเฒ่า ตังสุตวา เมื่อนางพราหมณีฟังสามีเรียกไปหา นางก็มาสู่ที่ใกล้จึงกล่าวไปกับสามีว่า พ่อเฒ่าเอ้ย ตื่นขึ้นมาคือเจ็ดหน้าเศร้าเมาซ่าบ่ทันส่วงแต่ละเฒ่า เฮ้อ เจ้ามีเรื่องกุ้มบ่ลองเว้าสู่ข้อยฟังเบิ่งกันนะเฒ่า เฮ้อ แม่นเจ้าซื้อเลขบ่ถืกซะติพ่อเฒ่าเดี๋ยวนี้ โอ้ย อย่าเอาเรื่องเลข เฒ่าๆ ก็สร้างพด อย่าเอาเรื่องเลข มันเป็นหยังเฒ่า มันอั้นหลายโตโพด อั้นก็ซื้อโตมันบ่อั้นล่ะเนาะ เฒ่าเอ้ย ที่หน้าตาข่อยบ่ซื่นบ่บาน ข่อยบ่ซื่นบ่บาน ข่อยโศกข่อยเศร้า บ่ได้คิดนำเลข ข่อยคิดนำลูก โอ้ ลูกเฮาคนเดียวเว้าบ่ฟังความ เฒ่าเอ้ย ลูกพ่อใหญ่แม่ใหญ่เพิ่นฮู้จักความ พ่อแม่บอกเพิ่นก็ฟังความตัวเฒ่า แต่ว่าลูกเฮาลูกคนเดียวก็เว้าบ่ฟังความ ข่อยเลยอุกอังเอา จักสิเว้าว่าจั่งใด ข่อยเลยคิด ข่อยเลยกุ้มหน้าเลยบ่ซื่นบ่บานดอกเฒ่า โอ้ อันเจ้านั่งมื้อนี้ เป็นซึมๆ เป็นเมื่อๆ ลอยๆ นี่หมายความว่าเจ้าคิดนำลูกซะติเฒ่า โอ้ คิดนำลูกเนาะ บ่ได้คิดนำเลขเด้อ จักละเนาะ นำเลขก็คิดไว้อยู่ต่างหาก มันยังจ่อมอมือมาแล้ว ก็ว่าแต่คิดนำเลขติซั้นดอก มันอยู่ในใจ ห้ามบอกใครนะฮะ นะฮะ อันหมายความว่าเจ้ากุ้มเรื่องลูกเรื่องเต้า เป็นความจริงละเฒ่าเอ้ย มันคือลำเรื่องแต่เฒ่า เขตร้อยเอ็ด ก็มีแต่หมอลำตัวแถวนี้ ก็แม่นอยู่ดอกเฒ่า เจ้าคิดมันก็ถืกอยู่ดอก ข้อยก็สังเกตสังกามาพอสมควรแล้ว เดี๋ยวนี้ลูกของเฮาบ่ฟังความคือเก่า เบิ่งมันไปก่อนต่อเฒ่า ดีฮ้ายกะลูกเฮาดอก ค่อยบอกค่อยสอนมันก็สิดีเองดอกติ ข้อยว่านะเฒ่า มันสิแม่นอยู่บ่เฒ่าเอ้ย มันอายุ 16 ปีแล้ว ก็มันฮู้ความ มันฮู้ดอก ข้อยว่าหั่นน่ะ มันคือลูกพ่อใหญ่ยันแม่ใหญ่แหลมเด้ เพิ่นพากันเฮ็ดบุญกฐิน เฒ่าเห็นบ่ ลูกพ่อใหญ่แม่ใหญ่บ้านโพนศรี พากันกิน พากันทาน เฮ็ดบุญเฮ็ดทานนำพ่อนำแม่นำพี่นำน้อง แต่ลูกเฮาน่ะ พ่อแม่เฮ็ดมันบ่เฮ็ดนำ ข้อยเลยอุกซั่นเด้เฒ่า มันก็แม่นอยู่ดอกพ่อเฒ่า ธรรมดาคนเฮาเพิ่นว่าชั่วเจ็ดทีดีเจ็ดหน ต้นมันคดไป มันอาจสิตรง มันก็บ่แน่เด้เฒ่า สิมาเบิ่งกันมื้อสองมื้อ โอ้ สิว่าดีหรือว่าชั่วนี่ มันก็ยังวัดบ่ทันได้ซั้นเด้ พ่อเฒ่า ค่อยๆ เบิ่งค่อยๆ แยงไป บัดนี้มันกลับตัวได้เนาะเฒ่าเนาะ เบิ่งไปเรื่อยๆ ล่ะเฒ่า มันบ่แน่ดอก บัดหามันได้ย้อนเนาะ บัดหามันเป็นคนบ่แน่ดอก ก็มันดีก็เป็นบุญของเฮา ข้อยว่าเนาะเฒ่าเนาะ เออ จั่งซั้นล่ะเฒ่า คิดเอาหม่องมันสำบายใจโลด ช่างหัวเฒ่าเนาะ คิดเอานั่น เสียวจักหน่วยบักฮุ่งนั่น นั่งคิดเอา แต่มันหลายอ่อนโตนเอเตนอยู่บัก ข้อยก็มักบักนี่เฒ่านี่ ข้อยมักบักทุเรียนนี่ บักทุเรียนเจ้าบ่หั่น ไผล่ะว่าบักทุเรียน อีหยังซั่นน่ะ บักนี่ตัวหั่น บักผีปอบ ไปหลายเติบแล้วเด้อตาเจ้าหั่น บักทุเรียนสิมากินหยังไกลแท้ โอ้ย สิเกตจักอิดติ ทุเรียนลาว ทุเรียนลาวตัวเฒ่า เอาทุเรียนลาวติ เออ เพิ่นว่านั่งซื้อได้ก็ได้หน่วยนั้น เพิ่นว่า โอ้ เพราะว่าเจ้าบ่ซื้อจักหน่วย คันแม่นซื้อหลอดไฟเด้อเจ้า เอาโลดมาจั่งเหลื่อมใส่กัน ไม่รับผิดชอบนะฮะ ฟังบรรยาย พูดแล้วไปเห็นหน้าแล้ววะ ไปเห็นหน้าแล้วบ่หนาวออกเลยสิวะ เอาสร้อยไปถิ่มมัน มันไปเห็นหน้าแล้ววะ เอาออกให้กูแหน่ กูไปเห็นหน้าพระพู้นนะ เมื่อนี้ เจริญพรกะโยมท่านนะ โอ้ย เสียงข่อย หูข่อยมันอยู่ฝุ่นตึงๆ ทั้งฝุ่นน่ะ มันสิลงเสากับบ่จัก บัดนี้ เจริญพรกะโยมท่านเนาะ ลาเปิดฉากใหม่มาเห็นกันเนาะโยมเนาะ เผยสำนวนคำฉันนักประพันธ์ผู้เขียนแต้มนับ แถมมาเจอกะโยมแน่นละเต็มมาปะลำ จนล้นอังเบิ่งกานังกะเรียมมารอยนับ ละขัวใส่ละเบียมดีเนาะแม่น้องเอ้ยนับ ละถือโอกาสในมื้อนี้ พ้อกันไม่เหลือหลายที่ นำคตินิทานธรรมยอดนิยายกะยายเว้า ละโยมผู้ฟังอย่าเศร้า ฟังสำเนาสิเปิดละปองคณะนี้เนาะพี่น้องเนาะ บ่คุยโม้ดอกอวดเป็นเนาะแม่น้องเอ้ยเนาะ เห็นพี่น้องบ่ละเว้นละเอิ้นได้มาถามกัน อาตมาบ่เคยคุยดอกแกล้งไปแปะตามเรื่อง ละเสียงบ่ดีในเรื่อง นิทานธรรมของเขาทานำ ละถือเป็นยอดจะนำมา ในจรกเนาะยกอ้าง วางกระทู้ว่ากันธรรมเนาะ เป็นนิทานที่ลึกล้ำดอกควรค่าหาเห็นนำ ละลงลายเส้นอักษรตอนพญามาเผยอาหังเอิงเนาะ เพื่อนำทางกันสอนสิขาเที่ยวดอกเช้าลุงพิละถูกให้หัวไว้เนาะ ยังใครบางก็บ่ฟังเองเนาะ ผัวคนโยมกันโปรดตั้งก็จินยังอย่ามัวนอน ฟังนิทานคำสอนบ่ดีในวันนี้เนาะ สากุณิใสสนกกบังดอกกังงาบุตรธิดาต้องเบิ่งสนดอกคนเฒ่าพ่อแม่เฮาเนาะ ละพ่อกับแม่คือเทพเจ้าเฮาเคารพยำเกรง กตัญญูกตเวทิตาจังสิเห็นประจังแจ้งเนาะ เพิ่นหลบเพิ่งกันเอาหายเนาะ ละบ่ว่าหญิงหรือชาย เพิ่นกลัวย้านโลกชั่วนำ ละกลัวบ่ดีสิเกิดขึ้นดอกเสียหน้าพ่อแม่ตนนำ ชนใดก็บ่พ้นเปรียบมนุษย์คือกันละ พันเท่าใดก็คงรักลูกตนเสมอพร้อม รวมสังคมดูทานละห้อยบุตรธิดา ควรสิกล้าปากแก้บ่นำ ละหาคนแม่พ่อ หาแนวเปรียบหนอบ่ได้ให้จำเข้าใส่มนุษย์ดอก ส่วนพันจนได้เอาโอนำ ลูกชายพ่อแต่หัวที่บางวันดีนำ บางวันเลวบ่ค่อยฟังเนาะความเว้านำ เฮาบ่เป็นหัวหน้านำ คือบิดาดอกน้ำพ่อย่านลูกก็เห็นให้ก็นอนได้บ่อิ่มตานำ ผู้เป็นพ่อแทบสิบ้าคันบอกอย่าปัดมาเถียงนำ ละคันบอกเศร้าบัดโวยวายดอกว่าเฮานี่ขาดแย่ง ขอพระแพงจึงแสนเว้า เฮาผู้เป็นพ่อกับแม่นำ ย่านลูกสาวลูกชายเปียนำ ละบ่แม่นสอนว่าให้ไปเกยพ่อผู้นั่งฟังเองดอก ละรอประเดี๋ยวขอพักยังเพิ่งเปิดไมค์กำลังจัดนำ คัดนิทานเด่นๆ บอกว่ามันละวันนี้อันของดีสิเผยอ้างดอก บ่ห่วงแหนเนาะกำหัวนำ ละหลวงก็เดียวหากสิฮู้ บ่นั้นเอิ้นดอก สิเลี้ยงไปนั่นดอกเด้อนำ พ่อใหญ่แม่ใหญ่เอ้ย ตี้แต่แม่ฮ้อง โอ้ย หิวข้าวแล้วยายบาน เฒ่าเอ้ย พ่อแม่คนคงสิคือข่อยเลี้ยงมาก็หวังเพิ่งได้ผ้าฝีผ้าไข่ผ้าย่ามมวยอวยขันแต่ลูกเฮาเป็นจั่งใดบุ ย่าบ่ได้เพิ่งพาอาศัยอยู่เฒ่าเอ้ย ข่อยละคิดดอกเฒ่า ข่อยละคิด คิด คิด คิดนำลูกนำเต้าเฒ่า คิดก็คิดได้อยู่ดอกเฒ่า แต่ว่าคิดก็คิดเอาหม่องมันสำบายใจเฒ่าเอ้ย บ่ว่าลูกเพิ่น บ่ว่าลูกเฮา มันก็บ่ได้ลื่นกันเด้ ก็คิดไปแล้ว หั่น เฒ่า แต่มันก็คือว่าหั่นล่ะเฒ่าเอ้ย บ่คิดหยังเนาะ เฒ่า 20 บาทแล้วเฒ่าเอ้ย ฟังเทศน์หมด นั่งนี่ก็มีแต่พวกนี้แหละ ฮู้ความกับหมู่ ส่วนนั้นเราเป็นตาดอก คือในตาลาวหั่นล่ะเนาะเฒ่า บ่แม่นฝรั่งบ่เฒ่า ฝรั่งบ่ แม่นบ่แม่นก็ลองทักทายเบิ่งติล่ะเฒ่า What is your name? Hello. เพิ่นตอบบ่ล่ะ โย โอเค ฝรั่งร้อยเอ็ด ฝรั่งอยู่ดอกเฒ่า โอ้ยเนาะ ฝรั่งเยอรมนี อิสเทียนเนาะ แต่ละมื้อแต่ละเว็นเจ้ากับข่อยบ่คิดหยังเนาะเฒ่า คิดแต่นำลูกนำเต้า ก็ธรรมดาล่ะเฒ่า โอ้ย ก็ย้อนเป็นห่วงเนาะเฒ่าเนาะ ย้านมันบ่ดีบ่งาม ย้านเฮ็ดเสียตระกูลเฮาจะได้เฒ่า แม่นอยู่ดอกพ่อเฒ่า บัดนี้ ในตอนนี้ หันมาเข้าในสำเนาเทศน์เรื่องนางสิเอ่ยคำพันเดียง เผยสำเนียงออกเว้านำเจ้าดอกฟ้ายผัว ในตอนนี้เมียได้ฮู้ตลอดทั่วที ผัวกล่าวถึงบทตน ค่อยอดทนกันไป ค่อยสอนกะคงได้นะ ผัวสอนไปเมียเสริมบาง ค่อยแนวหนทางวันนี้มื้ออื่นนี้ น้องผู้เป็นน้ำเมียสิค่อยปากค่อยเว้า พยายามเข้าละค่อยไป มื้อนี้ดีมื้ออื่นอ้ายมันบ่แน่ดอกใจคนนะ ลูกของตนก็คือกันอาจสิดีกามเป็นได้นะ ให้เบาใจสัตว์เด้อ พี่เดียวกันดีดอกน้องว่า อย่าเฝ้าเล่ากันถือสา ลูกยังเล็กอาจบ่ฮู้คุณไทยพ่อแม่สอน ทำใจดีอย่าเฝ้าอ่อนให้ฟังก่อนบ่ทันสายนะ อันลูกชายของเฮาเพิ่งใหญ่โตบ่ทันฮู้นะ ให้ค่อยดู ให้ค่อยแก่ ให้ค่อยเล่ มันบ่ได้อย่าเฝ้าด่า น้องขอรับอาสา สิค่อยจาโน ค่อยเว้า อย่าหนหอนนะ ให้เชื่อใจนั่นละนะ ว่าเพียง โอ้ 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 เนาะ พ่อเขาว่าละเฒ่าเอ้ย คันค่อยเบิ่งค่อยแยงไป คันดีเป็นบุญของเฮา คันมันบ่ดีก็เป็นกรรมของเฮาเนาะเฒ่าเนาะ แม่นละเฒ่าเอ้ย อันเรื่องเป็นห่วงลูกห่วงเต้า มันก็เป็นหน้าที่ของพ่อแม่ ก็สิบ่เป็นหยังดอกติ ข้อยว่านะเฒ่า มันก็บ่แน่ดอกเฒ่าเอ้ย ตัวอย่างก็มีมาหลายแล้ว ตัวอย่างก็มีเห็นมาหลายแล้วเด้อเฒ่า ในโทรทัศน์ ในข่าวนั่นข่าวนี่ก็เห็นตัวอย่างมาหลายแล้ว จั่งใดก็จะถืกเฮาเป็นพ่อเนาะเฒ่าเนาะ ทานน้อยก็ให้กาย ทานหลายก็ให้เว้น ให้เห็นแต่ในโทรทัศน์ซะเนาะเฒ่าเนาะ มันแม่นอยู่บ่เฒ่า เพิ่นว่าปรารถนาเว้น เว้นหลายมันสิจ่องเด้อ เขาว่าหั่นน่ะ ก็นั่นติละเฒ่า แต่ว่าก็อย่าปรารถนาเอา อย่าให้ถืกเฮาเนาะเฒ่าเนาะ แม่น จั่งซั่นเด้อ ข้อยว่ามันสงสัยตั้งแต่ก่อนแต่กี้ คันสวยปานนี้มันมา ขึ้นมาหาพ่อหาแม่เด้อเฒ่า มื้อนี้คือเป็นสีมิดๆ เด้อเฒ่า จะไปบ้านเผือก็บ่จัก นี่เขาร้องเพลงอยู่พุ้นเฒ่า มันไปร้องคาราโอเกะแล้วบ่ ไปร้องคาราโอเละก็บ่จัก โอเกะ บ่ ว่าแต่โอเละ สิมาเละหยังอยู่นี่ มานพเอ้ย ลูกหลา ลูกหลามานพ ณ มื้อนี้อาตมาภาพจะได้มอบหน้าที่ของนายมานพสืบต่อไป ในมื้อนั้นในใจความว่า เอวเม ทิวเส คันรุ่งเช้าของวันใหม่ได้มาถึงในวันหนึ่งนั้น นายมานพผู้ที่เป็นบุตรชายของพราหมณ์จุลมีหน้าที่เลี้ยงแกะเป็นนิจการ วันนี้ก็เช่นเดียวกัน ก่อนที่จะปล่อยแกะออกไปเลี้ยงตามทุ่งนา จึงได้แวะมาหาพ่อกับแม่ของตน แล้วจึงได้เอ่ยเผยวาจาออกไปว่า มา อีพ่อกับอีแม่นี่ มานั่งหันหน้าใส่กันดีแท้ คือสิเว้าพื้นข่อยอีกแท้แน่นอน บ่มีแนวอื่นดอก สองเฒ่านี่มีแต่เว้าพื้นข่อยมื้อใดก็มื้อนั้น คุยกันหยังน้อสองเฒ่านี่ เบิ่งทรงคือบ่ซื่นบ่บานแท้ เฮ้อ แม่นเจ้านี่เว้าพื้นข่อยซั่นบ่ ว่าจั่งใดล่ะพ่อ โอ้ย มา อีแม่คือกันนั่นน่ะ มากก็ดีแล้วดีล่ะลูกหลา แม่มีแนวสิถามลูก พ่อก็จ่มฮอดเจ้าสวยแล้วก็บ่มาว่าซั่นดอก แม่มีแนวสิถามตอนละค่ ำ ถามอีหยัง ถามว่าไปเลี้ยงแกะเป็นจั่งใด ลำบากบ่ล่ะลูก แต่ละมื้อแต่ละเว็นนั่นน่ะ เว้าสู่แม่ฟังเบิ่งกันนะ โอ้ ถามแล้วบ่นี่ จ้า ถามแล้ว โอ้ย ไปเลี้ยงแกะแต่ละมื้อแต่ละเว็นนั่น เป็นจั่งใดก่อนล่ะว่าติ เออ มันเมื่อยบ่ มันล้าบ่ล่ะว่าติ แม่น แม่อยากฮู้ เว้าสู่แม่ฟังแหน่ แม่เอ้ย เออ กูก็เห่อจั่งซี้แหละ บ่ได้กินข้าวแลง ได้กินข้าวแลงกูก็สิเห่อไปอีกจั่งหนึ่งอยู่ มันมาคือแท้มื้อนี้ มันคือผู้เฒ่าคักแท้ เอาก็เฮ็ดให้มันคือล่ะเนาะ เพิ่นถ่ายออดิโอว่านี่นี่ วิดีโอ โอ้ วิดีโอบ่ เออ จักล่ะ กูก็บ่จักเว้ย เฒ่าจนหัวหงอก เฮาแต่เคยเห็น คันผู้ใดอยากเบิ่งเข้าไปในเพจ เพจหยังล่ะลูกหลา พระเทศน์แหล่อีสาน โอ้ เข้าไปในเพจพระเทศน์แหล่ว่าติ แม่น แล้วก็เข้าไปกดส่งดาวคนละดวง อันมุบๆ นั่นมีอยู่บ่ลูก ยังมุบๆ เอาอันยูทูบ ยูทูบ เออ โอ้ย ยูทูบนั่นล่ะ มามุบๆ อีหยังอันนี้ กูก็อยากเว้าเนาะ กูก็อยากทัน เขาเรียกว่ายูทูบ ยูทูบ โอ้ ยูทูบ เออ ยูทูบเพิ่นชื่อว่าจั่งใดลูกหลา ยูทูบกับพระเทศน์แหล่อีสานคือกัน โอ้ พระเทศน์แหล่อีสาน เออ เข้าไปเบิ่ง ก็จะรีวิวอยู่หั่น รับชม กดติดตาม แม่น แล้วก็แชร์นำว่าติ แล้วก็แชร์นำ โอ้ จะมาดีแต่โฆษณาให้เพิ่นนำนะลูกหลา จ้า แม่ เออ เข้าเรื่องของเราบัดนี้ เอาเข้าเรื่องเราลูกหลา โอ้ ลูกหลาพะนะ โอ้ย เห็นแต่ว่านั่งใกล้ โอ้ย นั่งใกล้ เออ นั่งเจ้าภาพเพิ่นก็ไทยคือกัน นั่นล่ะ เห็นแต่ว่านั่งใกล้เจ้าภาพ มาแต่ทางไทยก็สิเว้าไทยนำเพิ่น โอ้ย ก็กูไทยนำแน่เถาะ เห็นแต่ว่าก็ได้นี่แหละ เอิ้นว่าไทยร้อยเอ็ด เบิ่งหน้าเจ้าของแน่ ข่อยว่าแม่นเกิดอยู่เห็ดป่าละโขกป่าเห็ดละโงก เออ มันก็แซ่บอยู่นำเห็ดละโงกนี่ล่ะลูก ถือเห็ดละงากเบื่อได้ไหมเนาะ โอ้ย บ่ เห็ดละงากแม่นพ่อมึงเด้อ แล้วเบิ่งหน้าเราคือคนเบื่อเห็ด โอ้ย ตะกี้เราก็รอจะได้บัดเฒ่ามาจะได้มาเป็นตาเบิ่งเถอะ โอ้ย กูทาแป้งเขามึงสิคิด สิทาแป้ง โอ้ย ตะกี้กูรูปหล่อคือเจ้าอาวาสวัดป่านี่ล่ะ เออ ก็แม่นแล้ว มันทาแป้งเด็กน่ารัก มันก็พอเบิ่งอยู่หั่นติ แต่ซุมื้อเนี่ยมันลองเบิ่งโลด แม่ เออ เจ้าอยากฮู้ว่าข่อยไปเลี้ยงแกะนั่น เป็นจั่งใด มันเมื่อยมันล้าบ่ล่ะว่าติ เออ มันลำบากบ่ ลูกหลา เว้าสู่แม่ฟังเบิ่ง แต่ละมื้อแต่ละเว็นน่ะ มันเป็นแนวใด แม่เอ้ย เออ การไปเลี้ยงแกะมันก็ลำบากตั๊ว ไปตากแดดตากหน้าอยู่ท่งอยู่ท่า มันสิมาสนุกสุขสำบาย มันสิมาม่วนคือเจ้าบ่ ผู้เฒ่าบ้านโพนสี นี่ มีแต่กินแล้วก็นอน ตื่นขึ้นมาแล้วก็เว้าพื้นลูกเว้าพื้นเต้า เอา เอา มันสิสนุกสบายคือซุมหมู่เจ้าติ นี่ ลูกหลานเอ้ย ค่อยปากค่อยเว้าลูกหลาน ฮู้กันบ่ ค่อยๆ เว้า พ่อก็ได้ยินอยู่ อ้ายบ้านอ้ายเมืองเพิ่นลำบากบ่ลำบาก พ่อก็เฮ็ดมาก่อน นั่น จั่งเลี้ยงจั่งมาจั่งพาวจั่งนี้ลูกหลานเอ้ย หย่ำกะมกจกกะป้อน เพ็ญให้ใหญ่มา แม่กินน้ำฮ้อนนอนไฟ ปากพองท้องลาย กินข้าวกับเกลือ เหงื่อออกก็แม่นเหงื่อได้ย่างตายตัวลูก ลำบากลูกหลาน ทนเอาเด้อหล่าเด้อ ลำบากบ่ลำบากเจ้าก็มีแต่สิอ้างติพ่อ เฮ็ดมาก่อนทำมาก่อนนั่นบ่ โอ้ย บ่น่าออกมาเลยบักห่านี่ คันอยากเฮ็ดหลังข่อยคือมาเกิดเป็นพ่อข่อย หยังคือมาเกิดเป็นน้องมันพุ้น โอ้ย พ่อใหญ่ยัน พ่อใหญ่ยันลูกเจ้าคือลูกข่อยบ่ เอิ้นหาหยังพ่อใหญ่ยันคือบ่เอิ้นหาเสี่ยวเจ้า แม่ใหญ่แหลม อย่าเฝ้าผูกเสี่ยวไว้ปานนั้น เมียเพิ่นบ่ทันอนุญาตอยู่ เนี่ย เมียผู้ใหญ่บ้านบ่ทันอนุญาตอยู่ เนี่ย บ้านนี้เขาเอาเมียแต่เป็นผู้ใหญ่ เอาเป็นผู้หลักผู้ใหญ่เลย โอ้ย บ่ต้องให้เมียอนุญาตก่อนซั่นตั๊ว ติ โอ้ เธอได้พามาเป็นได้ง่ายบ่ จะได้กระสร้างต่อเทศพี่ได้งานเสี่ยว เสี่ยวกับเสี่ยวพระจะไว้กันละ ฟังหมู่เจ้าน่ะ นี่ มานพ ถามมันเบิ่งทั่วนี่ อาจจะสะเว้าไปทั่วหลายคำเอ้ย เจ้าบ่อายคนกะย้านแม่อายแน่ พ่อแม่เว้าก็เพื่อให้ลูกนั้นรู้จักดี รู้จักชั่วตัวละคำ อย่าเสียไปปากหม้อใจหม้อปานนั้นลูก เว้านำพ่อดีๆ เนี่ยเปียงลูกหล่า เว้านำปานนี้ก็บุญหัวหมู่เจ้าตัว เอา พ่อเด้ลูกหล่า สาธุ บ่แม่นผู้อื่นเด้ เออ นั่นเขาอนุญาตแล้วเห็นบ่ โอ้ นี่บ่ โอ้ ร้อยหนึ่งบ่ต้องนั่งดอก ไม่เสียว มันคือดีเด้ บัดนี้นางรา เชิญฟังก่อนสดับเรื่องนะ บ่ได้เปลืองกำไรหรือทุนเจ้า กำพ่อขอเชิญแม่ เชิญพ่อพวกพี่ๆ น้องๆ มาฟังเรื่องดอกเห็นตองยุ่มนัก ขอเชิญเด้อคันพี่น้องมาฟังเบิ่งดอกคำก่อนนะ นำคำสอนว่าสันทา แก่พวกเขาผู้วางทาง ตอนนี้มานบเผยคำอ้างเองนะ เปิดกระจ่างดอกคำก่อนนะ พ่อแม่สอนการจดจำ แต่บ่ทำเนาะตามด้วยสวยกะละที่นี่ ผู้ใดดีผู้ใดชั่วของตัวตั้งแต่ต้นเด้อคนเฒ่า ผู้นั่งฟังนะ พ่อแม่สอนบ่ยับยั้งนะ เพราะความนายว่าจะหลายเฒ่าสิตาย จั่งคือเป็นสั่งสอนบ่มีแล้วนะ อันว่าแนวคนเฒ่า ตื่นเช้ามาได้แต่จ่มคือจั่งลูกนี่ขี้ลาย บ่เห็นห่วงเหตุของนะ โอ้ย อย่าว่าลูกนี่มักย่องหวาดเก่งเกินตัว รู้อยู่ตัวคุณนมเนี่ย แต่บ่ทำเนาะตามเจ้า ขออภัยเด้อโยมเฒ่า ผู้มาฟัง อย่าเฝ้าด่าบุตรธิดา ผู้ที่ดีอย่าเฝ้าคิดเคียดแค้นเถียง ต่อพ่อแม่ตนนำ นี่บ่ดีลูกรู้มาตั้งแต่ต้น สิสนบ่ดอกคำจาม ดีบ่ดีก็เห็นมา พ่อแม่เฉยกันเอาไว้ใจบ่ใส่สอนข่อย สูนขึ้นมือเดียวสองเขาเฒ่าอายุแต่ส่วนเฒ่า จะมั่งเว้าดอกเรื่องสอนเด่นนัก ในตอนนี้ข่อยมองอ่อนอย่ามาจี้ให้ไฟเผานัก ละสมพ่อเอากะสิเอา ส่วนคุณหนูลุงยอไว้เดี๋ยวนี้ไผกะคงลวง คุณบิดามารดา อย่ามาเว้าบอกนำคำว่าคุณลูกรู้แล้วแต่เนาทอง ดอกแม่มังดัง โอ้ย บ่าเดี๋ยวข่อยสิเกิดมา อย่าเว้ามากสาธยาย อันลูกชายคือตัวผมดอกหูดีมาพอแล้วนะ เดี๋ยวสิเตงกองแขว คันไผมาเว้ามาก อยากอยู่ดีอย่าเจ้าเว้าเข้าหาเลี้ยงกะว่าบุญละดินนะ โอ้ย อยู่นี่ๆ อย่าสิวุ่นเว้าเพื่อนลูกเจ้าของเองนะ เกรงใจผมในแม่ง พ่อแม่ยังมาคือบางนัก หลากคนผู้นั่งอยู่ทางหน้า อย่าปากเหม็นเว้ามากเด้อโยมนะ อย่าคือพ่อแม่ข่อยจะเว้าอยู่บ่เศร้านะ ผู้เป็นลูกเป็นเต้าสิเปิดในมางเมล เห็นหรือยังคนฟังนะ อย่าสะเป็นคือนี้หยุดเสียที่ดังข่อยนะ ไผมาอ้อยกะบ่อยู่เว้าขึ้นมามันคันหัว ให้อยู่มือจังสิแล้วบ่ยอมให้ดอกก่อนไผนะ จังได้สั่งแม่ไว้คันข่อยเว้าให้เศร้าจา ทั้งบิดากะคือกันให้เชื่อฟังมาจาแล้วนะ ละโยมผู้ฟังอย่ากันแขว อดเอาเด้ออย่าเฝ้าว่านัก ละดาบิดามารดา โยมอย่าเฝ้าน้อเว้าพื้น ถ้าฟังข่อย เสียงโด่งดังแล้วละเด้อ ดีอยู่ เศร้าซะเด้อหมู่เจ้า อย่าสามารถสอนหลาย เรื่องคุณโนคุณนั่งข่อยฮู้ดีมาพอแล้ว ภาษาคนของพ่อของแม่หยัง เฮ้ย ข้อยฮู้แต่ข้อยอยู่นำท้อง แล้วมาคุยดอกหมู่เจ้า แต่ยายมันออกมามันก็ด่าเอา ด่าเอา บ่ด่าเอาสิด่าถิ่มบ่ มานพเอ้ย อันที่พ่อแม่เว้า ครอบครัวฮักบุตรตา พ่อแม่สอนก็เพื่อเตือนอยากให้ดีเด้อล่ะ อยากอายสาว อยากอายแซ่ อยากอายเฒ่า อยากอายแก่ คันลูกดีลูกฮู้สองเฒ่าก็ซื่นใจตัวละคำ เบิ่งลูกบ้านหลานเมืองมาแหน่ เป็นหยังลูกหลา เบิ่งลูกเบิ่งหลานพ่อใหญ่ยัน พ่อใหญ่แม่ใหญ่แหลมแหน่ เพิ่นพาให้กันเฮ็ดบุญเฮ็ดทาน ฮู้จักการกฐิน สร้างน้ำทำบุญตัวลูกหลา เบิ่งบ้านเบิ่งเมืองเพิ่นหล่าเด้อ อย่าว่าพ่อว่าแม่ตัวหล่าดอกคำ สิไปเฮ็ดเฮ็ดหยัง ก็สิลงผู้ใหญ่บ้าน บ่จักสิไปเฮ็ด นาดีก็ถามหาข้าวปลูก ลูกดีถามหาพ่อหาแม่ ลูกแย่ๆ พ่อแม่ก็อยากอายตัวลูกหลามานพ คันเจ้าอยากอายอีพ่อเอ้ย เอาหัวไปซุกไว้นำท่อพุ้น เบิ่งกิริยามันเว้า ข้อยเว้าว่างหั่นนี่ ข้อยเว้ากับแม่ เฒ่า ข้อยบอกให้แม่เซาแล้ว เจ้าหนึ่งเฒ่าคนนี้กำลังขาด เซา เซา เซามานพ อย่าหันกล่าวว่าจาเกินพ่อแม่ สิเป็นบาปจังเพิ่นเว้า อย่าลืมเฒ่าพ่อแม่สอนลูกนะ จังใดจังไปเว้าพ่อจังซั่นล่ะลูก จะมันด่ากู จะมันเว้ากู ตะไลก็บ่ตกถึงหัวมันแหน่ โอ้ย เฒ่าเอ้ย มันคือเป็นแนวนี้ ความเจ้าคิดน่ะ มันคิวมาแม่นคักแท้ เฒ่าอันนี้ นี่เนี่ยลูกเจ้า ลูกเจ้า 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 ข้อยบ่ได้ตั้งใจ มื้อนั้นข้อยเมา น่ะ โอ้ย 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 สิวืดวิวืดไปนี่ซะเนาะ กูฮู้จังซี่ กูเฮ็ดมาแล้วก็แล้วดอก หามึงเอ้ย ว่าบ่เป็นละเฒ่า เป็นหยังหมู่เจ้า เอ้ย มันจมเป็นพวกมันพอก่อยจังได้ลงไล่ต้มหั่นล่ะ มันปานนี้แล้ว กันเอิ้นมามันก็ซ้ำมาเว้ามาว่ามาด่าคือเก่าหั่นล่ะเฒ่า นั่นติล่ะเฒ่าเอ้ย เก่งหลายก็จับใส่ถุงหิ้วมัดปากมันยังถิ่มข้างทางมันแล้วซะดอก เบิ่งที่ละยาย โอ้ย ลูกพ่อใหญ่มีบ้านโพนสีเป็นคือลูกข่อยบ่ล่ะยาย มันว่าข่อยเป็นหยังก็เฒ่ามันว่า ฮะ มันว่าข่อยหยังเกาะ จับใส่ถุงยางไปถิ่มอยู่ข้างทางอยู่หน้าวัด พุ้น คนเลี้ยงเอา ว่าข่อยคือหมูคือหมาพุ้นตัวเฒ่า มันก็สิว่านำกันตัวเจ้ากับข่อยหั่นน่ะ เจ้าเทพเทพเจ้าสร้างมันว่าบ่เฒ่า บ่เฮาขี้ร้ายบ่เฒ่า เจ้าเทพเทพ ข่อยตาบซาบ เออ นำกันเฒ่าเอ้ย นะ ผู้เป็นพ่อได้นั่งโอ เป็นนาเงือดอาสาจันละเกิด เป็นวันบ่เคยฟัง พ่อแม่สอนปาเตียงโต ปาติโทลูกชายหล้านำ โพดมาดีเอ้ย นอกำเนียมนบ มันสิเศร้าบ่เศร้าตัว ละมานบเอ้ยแนวบ่สอนมาฮู้ดีแนวบอกสอนบ้านบ่เว้ามาสอนเฒ่าบ่แม่เอง ละเก่งแท้นอลูกชายหล้านำ โพดแท้ว่าเอ้ย ลูกชายพ่อนำ ละมานบเอ้ย บ่กลัวกรรมบ้างบ่ กลับมาสอนพ่อแม่เจ้า สังหาเว้าดอกว่าไป มันสิสอนให้แต่พ่อแต่แม่บ่ ลูกสอนคือบ่ได้เนี่ยบ่ ละสมพ่อได้หากสิได้นำ สมพ่อใหญ่มันจังโตบ่พ่อโวยา คุยโวว่าอัวโตอยากอายบ้านนำ ละย่านจะทอกคำนี้ความบ่ดีดาพ่อแม่ เป็นจังได๋ก่อ ฮะ ฮะ ลูกหลาน มันทันแล้วบ่ ฮะ มันเป็นจังได๋ก่อ ฮะ ว่าซะบ่ มันเอาจริง ยาว มันเอาจริงเนี่ย มันเอาจริง โอ้ย พ่อใหญ่แหละ พ่อใหญ่ยัน ลูกมันสิตีข่อย คือมันลงเฮือนนี่ซะได้เหรอ เท้า ข่อยบ่ตัวเฮือนนะว่า โอ้ย เจ้าอย่าหยับมาตาข่อยเด้อ โอ้ย บ่ฆ่าต้นไม้กูตาย ข่อยสิ ละย่านจะทอกคำนี้ความบ่ดีดาพ่อแม่ จังใดก็พอตัวลูก ละมานบเอ้ย พ่อขอนำไว้ก่อนนำ สาธนอที่พ่อสอนบอกให้ฮู้ ปัดมาให้ใส่เจ้าของ อกใจเด้พ่ออยากของ โยมแม่ใส่หม่องเดียวทั้งผลบ่ต้องไป มา มันด่าพ่อด่าแม่ใหญ่หัวมัน บ่ต้องให้เนาะยายเนาะ สาธุแม่นแหละ ถูกต้อง ถูกต้องแล้ว มันไผมันมัน ให้หล้าแน่ หล้ากับมานำหมู่คือกันได้แม่ บ่ด่า บ่ด่า ละ บ่ด่า ย่านจะทอกคำนี้ความบ่ดีดาพ่อแม่ ละมานพเอ๋ย พ่อขอนำไว้ก่อนนำ สาธนอ ที่พ่อสอนบอกให้ฮู้ ปัดมาให้ใส่เจ้าของนำ อกใจเด้ พ่ออยากฮ้องให้ตายห่าเป็นผี พ่อเยยันเอ๋ย มีลูกชายทั้งเทสร้างบ่ควรแต่น้อเจ้า เว้าเท่าใดปานแห่งเศร้าหัวใจเบาปานลมโอบ เช่นชะตากูน้อ ชาติมีลูกผัดบ่คำจากกำสั่งตั้งแต่ใดนำ เมิดเป็นห้องแล้วก็ให้นำ สงสารชาติตนเอง ลูกนักเลงบ่เคยเห็นละ โอ้ย พ่อแม่สอนผัดคืนดื้อ และถือว่าเป็นคนเฒ่า อาศัยกินเลย จังเป็นห่วงนำ และลูกพ่อเอ๋ย อันชีวิตทั้งปวง พ่อแม่มอบให้ลูกเต้า เป็นคนมีอันว่าจีบเอา และพ่อแม่เลี้ยงลูกเต้ากะหวังเพิ่ง บาดยามเป็นละคำเอ๋ย เห็นลูกชายเป็นคนดี พ่อแม่ดีใจด้วย พ่อใหญ่ยันบ่นี่ แม่นบ่ โอ้ สาธุ พ่อใหญ่ยันเนาะ มาหันแม่ใหญ่แหลมบอกให้ผู้ใด แม่ใหญ่แหลมมาท่านมาบ่ เออ แม่ใหญ่แหลมก็บอกย่านิสามานำเด้อ พ่อใหญ่แหลม โอ้ พ่อใหญ่ยันเอ้ย ลูกมันด่าเอาตา เออ มันบ่คือลูกพ่อใหญ่ยันเด้อ ขำลูกขำลูกคุณเพิ่น เออ มันดีคือเพิ่นนี่ก็ไข้ตัว เจ้ามันดีคือพ่อใหญ่ยันอยู่บ่ นี่อยู่ ตื่นกับมันยังมื้อเช้า ไก่บ่ทันได้ตื่นซ้ำ จ่มแล้ว กูก็ฮักลูกกูจังเว้าจังว่า กูบ่ฮัก ยามมื้อแลงก็จ่มจนว่านอนหลับคาหม่อง กูก็อยากมันเฮ็ดบ่ดี กูก็อยากมันเฮ็ดบ่ดี คือแบบกูอยาก เฮ้ย จะแม่นงามภาคมึงเอ้ย ละคือว่าเป็นคนเฒ่าอาศัยกินเลย จังเป็นห่วงนำ ละลูกพ่อเอ๋ย อันชีวิตทั้งปวง พ่อแม่มอบให้ลูกเต้า เป็นคนมีอันว่าจีเผาว่าเด้น้องดับ และพ่อแม่เลี้ยงลูกเต้ากะหวังเพิ่ง บาดยามเป็นละคำเอ๋ย เห็นลูกชายเป็นคนดี พ่อแม่ดีใจด้วยดับ ถึงข้าวสวยอาศัยเจ้า เป็นกำไตอาศัยลูก เป็นเลือดถูกพ่อจังแจ้งลูกชายลาให้ยินตองเด้น้องดับ ละมานพเอ๋ย ละพ่อแม่เจ้าควรยกย่องดับ อย่าสิย่ำลงดินละคำเอ๋ย คนได้ยินสิหัวขวน ว่าลูกชายหน่อเลวหลายดับ เป็นละน้ำมาใช้ตั้งนักแน่นลับ ละแทนคำสอนเอ๋ย จังอ่อนแม่น จังอ่อนแม่นนับ ละลูกพ่อเอ๋ย เจ้าสิมื่นขี้ดินแก่นละฝนบ่ต้องหยาดย้อยนับ แม่นขืนลมกะบ่คือดอก มือกะยังเป็นมือ ให้เจ้าเจอน้อ จดจำคำที่จานั้นมันเลว หรือว่าดีที่ยออ้าง ละทางที่เดินมีสองเส้นลำ ที่เฮาเห็นเลยให้เลือกย่างนำ ละมานพเอ๋ย หนึ่งทางดีสองชั่วสา เปิ้นจาทางว่าป้องไข่นำ ละคุณพ่อแม่นั้นใส่นำ หนักใหญ่กว่าหินผา คุณครูบาอาจารย์นาดังกองทะเลน้ำดับ ละขานยามใดเฮาเอาทิ่ม เนรคุณเขาเหยียบย่ำนำ ละลูกพ่อเอ๋ย สำมาถมป้ายหน้าเจ้าของนั้นให้เบิ่งดูดำ ละสัวดีลูกฮู้ อย่าเฝ้าด่า เด้อคำแข็งพ่อแม่ เพียงถนอมฮัก ดอกคำคืนบอกเอ๋ยอาย ละพ่อหวังตายนำเจ้า ตามใจเหมือทุกอย่าง มานพเอ๋ย ลูกชายคนเดียวพ่อกะฮัก ทุกอย่างอยากได้หยังพ่อกะซื้อให้ ทุกอย่างซุแนว ลูกบ้านหลานเมืองมีหยัง อยากมีนำเขาพ่อกะซื้อให้ อยากได้โทรศัพท์ห้อยเกลือกูกะซื้อให้ โนเกลือ โนเกีย มาห้อยเกลือ อยากได้โทรศัพท์ห้อยเกลือกูกะซื้อให้ โนเกีย โนเกีย เออ อยากได้รถไฟฟ้ากูก็ซื้อให้ ไฟฟ้านั่นตัวยังบ่มี หาเบรกบ่พ้ออยู่หั่น ที่บอกไปตลาดน่ะ ข้อยฝากว่าให้ซื้อลูกชิ้น ลูกชิ้นมาให้ คือบ่ซื้อไปให้ข้อยแน่ กูบ่มีเงิน กูเลยซื้อลูกโป่ง ซื้อมาหยังลูกโป่ง มันใหญ่กว่าลูกชิ้น กูฮักลูกส่ำใด บ้านไหนแล้วก็พากินลูกโป่ง บ่ได้กินดอก เอามาเบิ่ง กูก็ว่ากูฮักลูกฮักเต้า กูคิดฮอด กูก็ซื้อมาให้ บางเทื่อไปตลาดนัด กูเห็นไอติมมันแซ่บ กูก็ซื้อกิน กูก็เอามาฝาก มาหาเว้าหลาย มาฮอดบ้านเหลือแต่ไม้กับในบักถั่ว กูก็เลยไปซื้อใหม่ มันแม่นลอยกินนำทางบ่เนาะ จงแต่ไม้ไว้หั่น บ่ มันละลาย ละพอหวังตายนำเจ้า ตามใจเหมิดทุกอย่าง มานพเอ๋ย เจ้าสิด่ากะตามซ่าง พ่อบ่เคยกันตอบโต้ ละเถียงเจ้าแต่ละคำ ละผัวกับเมียบ่ว่าซ้ำ เช้าค่ำกะทนหา สิเอิ้นหมากะยอมเปลี่ยน ครอบฮักหอมเนาะตนเจ้าดอก ละแฮงเว้าไปปานแฮงเศร้าดอก เหงาอุราปานฟ้าแล้งดอก ละอุกขึ้นมาแฮงแฮง พออยากขอน้องงัดใหม่ดอก ให้ตายถิ่มดอก แม่นลำสวงเอ็นลำมานายเดียว เหมือนปัญญาละเฒ่าเอ้ย เหมือนความคิดละเฒ่า มันเอิ้นมาก็มาเอิ้นมาเว้ามาว่ามาด่า มันว่าพ่อว่าแม่ เอ้ย จนบ่สำลักน้ำตาตายแน่ กูเหลืออกเหลือใจ กูเลี้ยงลูกคนเดียวก็บ่ได้ใจ คันกูฮู้จังซี่ กูเฮ็ดหมันแล้วก็แล้วดอกครับ โอ้ย เฒ่าเอ้ย อย่าไปเว้า เดี๋ยวสิไปแสดงจุดอ่อนให้มันเห็น มันสิเหยาะสิแหย่เจ้าอีกเด้ เหลือใจเฒ่า บ่คือลูกบ้านนั้น เมื่อเพิ่นลูกเพิ่นมันก็เว้าง่ายฟังความ แต่ก็เลยอกอุอังทางเพศเด้อเฒ่า บัดนี้พ่อเผยเอ้ยเว้า แม่จึงเล่าไขขาดดี ใช่ว่าที่ว่า ถ้าตรวจหลายขยายล้อมนะ ซ้อมอาการผัวแล้ว คงพอใจลูกบ่เชื่อ ทั้งผู้เมียกะจั่งเว้าเฉลยขอ ดอกกล่าวสอนนะ ลูกคำเอ๋ย เจ้าได้มุมทุกข์ฮ้อนนะ ย้อนพ่อแม่เป็นคนดู อันเนื้อคุณโนคุณนางให้ใส่ใจเสมอพร้อม คันพ่อสอนกายเจ้า ฟังคำอย่าสะลื่น ฝืนคำสอนพ่อแม่นานคนสิยอ ละตำลุง ผู้แทนวงศ์ตระกูลไทย บ่มีไผได้แก่ลูก ถ้าคิดถูกบ่พลาดพลั้ง จะลื่นมันดอกแก่นสาร คันลูกดื้อลูกด้าน บ่เคารพยำเกรง อันบิดานั้นคือภูมิ อย่าข่มเหงดอกคำเว้านะ คันเจ้าดีคนกะยอง คันเจ้าสามคนกะยอง ลูกคำเอ๋ย อย่าสะเว้าจ้องหองกะน้องปาก คนเว้าได้จริงหรือไม่ ให้เชื่อฟังนะ เตือนหรือเลิกให้เจ้ายังแล้วกะยังลองดู บุญช่วยคำเพียงหมื่นกิโลบ่มีเท่า อันคุณโนสองเขือเท่า หนักหรือเบาให้เจ้าสัง บ่แม่นพ่อแม่สร้าง เพราะหวังดีจังได้เว้ากลัว เจ้าคิดบ่ถึง พ่อแม่บอกอย่าทะลึ่งให้เคารพบุญคุณนะ มาผมคือบิดาดอกพ่อเฮาผู้เพียรเลี้ยง พ่อแม่ไผกะคือนี่ถามดูที่คันบ่เชื่อ เพิ่นนั้นฮักเอาเหลือ ข คันไปลืมพ่อแม่เลี้ยง บ่มีมื้อฮุ่งเจริญนะ ไผผู้สู่พ่อแม่ขึ้นละ เทวดากะสิงอ ไผผู้ยอพ่อแม่ไว้ คนสิเว้าดอกส่งเสริม เจ้านี่เพียงริเริ่ม อย่าอวดแข็งแข็งขา อย่าหันจาว่าโตดี อวดกะยืมฟันแข้วนะ แนวบ่ดีอย่าเว้าแสดงตนละ ให้คนซา ให้เขาลบสองเขือตา ผู้ที่สอนดอกสั่งเจ้า อย่าลืมเข้าหีบของนะ ญาติพี่น้องคุ้มครองเดียวกันละ อันเพื่อนฝูงกะคือมีหมู่เดียวกัน บ่คือเจ้านะ เฝ้าสติแต่วันนี้ ให้ทำดีตั้งต้นใหม่ สร้างชีวิตให้สดใส อนาคตน้อข้างหน้า นั้นยังกว้างกว่าแต่หลังนั้นละนะ ลูกแม่เออ โอ้ย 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 น้อง น้อง จั่งซั้นละนบเอ้ย เจียมผีเฒ่าเจียมเจ้า อายุยืนตัวละลูกหล้า จั่งใดพ่อแม่เว้าก็เพื่อหวังดีกับเจ้า บ่แม่นหวังร้าย บ่แม่นมาฮอดแล้วก็สิมาว่าพ่อว่าแม่ ไทบ้านไทเมืองเพิ่นเห็นจั่งซี้มันบ่ดีบ่งามเด้ มานบเซาซะลูกหล้า หมู่เจ้าบ่เมื่อยบ่ เอ้า ผู้หนึ่งขึ้น ผู้หนึ่งลง ผู้หนึ่งลง ผู้หนึ่งขึ้นนี่เมื่อยแน่บ่เกาะ บ่ อันเรื่องสอนเนี่ยคือมาสอนดีแท้ อยากสอนปานนี้คือบ่บวชอยู่วัดให้มันเรียกเป็นพระพุ้นปะ นี่ เป็นพระเป็นซี่ สอนนี่ก็สิถ้าพระสอนนั่นบ่ พ่อกับแม่ก็สอนได้บอกได้ตัวลูก พ่อกับแม่ก็ครูคนแรกตัวลูกหล้า เขาเอ้ย เออ หอมบ่มีสุข นั่น ที่มันดังดีเนาะ เออ ได้สองหน่วย หน่วยใดหน่วย บ่แม่นอยากแล้วบ่ บัดนี้นะ ฟังก่อนที อย่าเมือมาหนัก โอ้ย ฟังผลงานกำลังเด่นหนัก มาตัวเก่งดอกจังข่อย กำลังหา พ่อแม่ตนละเด่นน้องหนัก แล้วฟังบังดูแม่สน พ่อแม่ปากบ่ยอมแปลง คนบ่แข็งกะคำแข็ง บ่แสดงกะจำเว้าหนัก แล้วข่อยบ่เอาคำสอนเฒ่า คำโบราณสมัยเก่า สมัยเขาบ่ใช้แล้ว เจ้าเห็นบ่เป็นพ้องคนนัก และเดี๋ยวนี้ยุคไอ้พ้นยุคใหม่กะทันการนัก ตอนลูกหลานนำพาปู่ย่ายายนำคนเดิมนัก แล้วเขาบ่สนคำคนเฒ่า แนวนิยมเขาบ่ง่วง โอ้ย แต่ดวงจันทร์แลงกลางฮอดแล้ว คันไก่เฮงไก่ฝรั่งดวงนัก พวกหมู่เจ้าสวมมักยองของเก่าให้เซาสานัก บ่ว่าสร้างคำสอน พวกบ่ห่วงโบราณเว้านัก เขาไปไกลคันโสดฟ้า สวมเจ้าข้าแต่ความเก่า เฒ่าจังสวมคันหมู่เจ้าเขาไถถิ่ม คันแม่นโพน คันแม่นโพนเขาบ่ได้เอาไว้เด้อ ทางหมู่เจ้าเอาถิ่มให้เบิด บ่ได้เกิดประโยชน์ อยู่ไปก็หกเหือ หกเฮือนหกซาน จักมื้อใดมื้อหนึ่งดอก สิเอาใส่กะลังปล่อยไปยวดปลาให้มันแล้ว ทีละเฒ่าเอ้ย อุกอังเอาบ่เฒ่า อุกอังเอาคือเหล่าอังไหแต่บ่เฒ่า จะบอกจะว่าหัวมันดอกอันต้น เสื้อข่อยโลดเด้อแม่สนหนัก โอ้ย เสื้อข่อยโลดเด้อพ่อสน ไผบ่เสื้อก็ตามที ไผสิดีหรือเลว บ่ห่วงใยให้มันยง มุ่งแต่งานก็พอแล้ว แนวสิดีบ่ต้องปากนัก เพิ่นยังว่าปากดีก็เป็นสีแก่ปาก ปากบ่ดีสิมีสีออกปาก เคยได้ยินบ่พวกเจ้าคนเฒ่าดอกซ้ำสู่นะ อย่ามาสอนข้อยนี่ฮู้ จนตลอดโกกปาย เฒ่าสิตายพอแฮงอวดแสดงกันลือเจ้านะ พวกหมู่โสมคันผีเป่า สร้างบ่กินคนแก่ มากินพ่อ มากินแม่ สบปากมุมปาก เมาได้ยินเว้าแต่เที่ยงคืนนะ ตื่นขึ้นมามื้อเช้าบ่มีเวียกมีการนะ โศกสนั่นสำราญหลาย สั่งบ่ตายให้มันแล้วนะ บ่ว่าแลงคันหรือเช้า ตื่นเช้ามาได้แต่จ่ม ผู้นั้นปากผู้นี้เว้าสองเฒ่ากะส่ำกันนะ คันมักจ่มจั่งซั้น เชิญไปจ่มอยู่ในวัด บวชเป็นเถรเป็นชี คันมักหลายทางเว้า คันมักหลายบัดหลังก็ไปบวช เอาบ่ผ้าไตรสิไปหามาให้ พ่อก็บวชเป็นพระ แม่ก็บวชเป็นแม่ชีโลด เฒ่าไปบ่ บ่แม่นสิพ่อไปแล้วบ่เฒ่า โอ้ย ไปของพ่อยันพุ่นละ โอ้ย ข้อยบ่เคยคันจาเว้าแนงดัง โอ้ย ขอให้เซาคันจาเว้า ข้อยบ่แคร์เสียงคนว่า คันไผพูดให้เป็นหมานะ คนบ่ปากยอยกไว้ คันไผเว้า เอิ้นว่าหมอแล้วละน้องเด้ ดีน้องเด้อ คันข้อยเว้าแล้ว ต่อจากนี้ไปให้หมู่เจ้าจ่ำใส่กระบาลของเจ้าไว้ อีพ่อก็ได้ อีแม่ก็ตาม คำโบราณโบราณสมัยพ่อแห้งกินบักงิ้วจะเสียมาเว้ากับข้อย เรื่องบาปบาปกรรมกรรมก็จะเสียเอามาตั๋วข้อย ข้อยบ่เชื่อคำโบราณ เพราะว่าข้อยเนี่ยมันคนสมัยใหม่ 4.0 ฮู้บ่ เว้าหยังก็มาโพดโพด บู๊ ใหม่ก็ใหม่โพด ใหม่แล้ว ลูกก็ฟังความพ่อกับแม่ ผิดใส่แก้วนำหม้อนรก คันเว้าดีก็ว่าหัวโบราณ จะบ่หัวสมัยใหม่มาเด้อ พี่น้องมาเบิ่งลูกก็ฟังความพ่อกับแม่เด้อ เอิ้นไผ เอิ้นบ้านโพนสีนี่นะ เอิ้นมาเบิ่งเฮ็ดหยัง มาเบิ่งลูกก็ฟังความพ่อกับแม่เนาะ โอ้ ลูกบ่ฟังความพ่อความแม่ ผิดใส่แก้วลงหม้อนรกแล้วว่าหั่นเนาะติ แม่นนั่นแหล้ว โบราณ โบราณโพดละเจ้าน่ะ มันเป็นหยังโบราณ ลูกหลานบ้านโพนสีเขาเว้าใหม่แล้ว เขาว่าจั่งใด พ่อแม่บ่ฟังความลูกความเต้าสิได้นึ่งข้าวสักเอกกิน ฮู้จักบ่ เบิ่งติล่ะยาย มันเว้ามันว่า มานพเอ้ย ยังอีกแล้วครับ คันแม่เว้าคำหนึ่งเจ้าจะได้มีสองได้ลูกหลาน แม่ว่ามันบ่ถืกนี่ แม่ว่านั่นแม่ซ่อมเบิ่งอยู่นี่จั่งใดก็บ่ถืก เอาจั่งซี้ซะ คันบักหล้าบ่ฟังพ่อ ก็ให้ฟังแม่ก็ได้ เว้ากับแม่ก็ได้เนาะคำแพง เนาะลูก พูดกับแม่ อยากสิโยเบิ่ง พูดกับแม่ก็ได้ลูก เนี่ยมึงเฒ่าสองเฒ่านี่เนี่ยบ่ไฟห่างนี่ไปอยู่ตัว นี่ เบิ่งติล่ะ มันเว้า เว้ากับลูกกับเต้านะ เว้าให้มันม่วนๆเป็นบ่ บ่แม่นสิปากขึ้นก็มีแต่สิสอน สิสอน สิสอน โอ้ย มันเป็นธรรมชาติ เป็นธรรมดาดอก คนเฮาเขาสิฮู้บ่ฮู้ บ่จำเป็นต้องให้พ่อสอนแม่สอนดอก เอา สิเป็นกะตา มันก็เป็นมาแต่หน่อไม้พุ้นล่ะลูก คันมันดีมันก็บ่ได้บอกยากปานนี้ดอก กะตาพลาสติกก็สิอึดอยาก พลาสติกก็ฮู้ว่าอยู่ดอก มันสิสู้ธรรมชาติได้ติลูกหล้า แม่ เออ เสียงหยังล่ะว่าหั่น เสียงเหอกูนี่ล่ะ ก็ยังว่ากูบ่ได้กินข้าวแลง โอ้ย เสียงเหอ ข้อยนึกว่าแต่เสียงหมาน้อยมันหาวว่าหั่น ก็ยังว่ากูเฒ่าก็เหอจั่งซี้ล่ะ ก็ยังว่าผู้เฒ่าเนาะ นั่นมึงบ่ทันเคยเฒ่า มึงสิทันเข้าใจผู้เฒ่า โอ้ย คันข้อยฮู้ว่าข้อยเฒ่ามาแล้ว ข้อยสิขี้ร้ายคือเจ้า ข้อยบ่เฒ่าเด้อ อยากอายคน โอ้ย ขี้ร้ายกูก็ตายเอาเองดอก ขี้ร้ายแต่ฮู้จักย่างผ้าห่มเป็นบ่ ยามมันฮ้อน โอ้ย รู้อยู่ลูก รู้อยู่ แม่ เออ เออ สิจั่งแม่นนะเว้ย มันจั่งสิ้น เว้ากันเป็นกัน แม่เว้าให้มันรู้เรื่องรู้ราว ว่าจั่งใดล่ะลูก เว้ากับเจ้าโดนไปนี่ มันบ่ได้เด้แม่ สวยมาแดดมันจะร้อน ข้อยจะไปปล่อยแกะ แม่นตัวลูกหลาน มันก็จะไปเลี้ยงแกะ ข้อยจะทำหน้าที่ของข้อย สวยกว่าซุมื้ออยู่เด้แม่ว่าหั่น สวยกว่าอยู่จักหน่อย เออ บ่สวยจั่งใด แต่เว็นขึ้นสองหน่วยบ่เห็นติ สมพอกูเหลื่อมภาพบัดนี้ ใครอยู่กูใส่แว่น แม่ เออ คันแม่นข่อยอยากเอาแกะออกไปเลี้ยง เอาแกะไปปล่อยอยู่ตรงไฮ่ตรงนาหม่องนาเฮาพุ้นล่ะ ให้อีแม่นี่เอาข้าวเอาน้ำไปส่งเด้อแม่เด้อ โอ้ย แม่เอาข้าวไปส่ง แม่น กับข้าวกับน้ำตัวใดมันดีเจ้าก็เอาไป อันใดมันเป็นตาแซ่บเจ้าก็เอาไป แต่ว่าจังซี่ได้แม่ จังได๋ลูกหล่า มื้อวานนี่เจ้าก็ไปได้ผัดมา มื้อก่อนนี่ก็ไปได้ทอดมา ว่ามันหลายบุญหลายงาน แม่ก็ฝากท้องไว้นำบุญกฐินเพิ่นหั่นล่ะ บุญกฐิน มื้อก่อนเจ้าก็ได้ข้าวต้มมา เออ เฮ้ย กว่าสิมาเอาเงินอืดเบิดว่าซั่นเถาะ นี่ก็ยังเอามาอยู่ ไปทางงานก็มีแต่บักอึ เออ เพิ่นน่ะแกงบักอึ ซุปบักอึนั่นล่ะ เออ นึ่งบักอึ แกงบักอึ หวานบักอึ นั่นล่ะ ดีตัวเมนูเดียวมันแล้วเนี่ย บวชบักอึอีกลูกหล่า บ่ปอดบักอึจักเทื่อ นี่บ่แล้วบ่สังขยา ยัดใส่บักอึอีก หน้าแม่จนสิเป็นบักอึแล้วล่ะ นั่น คือจังซี่แม่ จังได๋ลูก อันประเภทผัด ประเภทต้ม ประเภททอดก็กินดุแล้ว มันกินอยู่ท่งอยู่ท่ามันก็บ่แซ่บ อันมื้อวานนี่ไปเลี้ยงแกะแม่เอ้ย อันกกกระโดนเจ้าจำได้บ่ อยู่หัวนาเฮานั่นแม่ โอ้ จำได้อยู่ลูก มันป่งออกใบงามงามว่าซั่น แต่ประสางพ่อใหญ่พุ้นล่ะลูก นั่นล่ะ พ่อใหญ่ปลูกไว้นั่นล่ะ บัดนี้แม่เอ้ย ข่อยว่าจังซี่ จังได๋ล่ะค่ำ คันไปเห็นผักกระโดนมันออกงามๆแล้วจังซี่ ก็เลยคิดว่าอยากกินกับป่นแม่ แม่สิหาป่นได้บ่ โอ้ หมายความว่าบักหล่าอยากกินป่นซั่นบ่นี่ แน่นอนล่ะแม่ โอ้ย บ่สุดวิสัยของแม่ดอกลูก แม่ถนัดมาก ฟู้ดฟอร์เฮาส์ อิหยังอีกล่ะบัดนี้ อาหารพื้นบ้าน เนี่ย คือว่าพื้นบ้านแม่ เอ้า มันเป็นจังได๋จะว่าพื้นบ้าน ฟู้ดกับอาหาร เออ อันนี้เคยได้ยิน ฟอร์กับพื้น เออ เฮาส์กับบ้าน รวมกันก็คืออาหารพื้นบ้าน โอ้ย มาแปลตามตัวคักแท้ แต่กูทันไหมนำแน่เถาะ เออ อาหารพื้นบ้านนี่บักพ่อเฮา พ่อเฮานี่บ่แม่ เออ แม่ เออ แต่ว่าจังซี่ได้แม่ จังได๋ล่ะลูก คันแม่นเจ้าไปส่งข้าวข่อยเด้อ มื้อวานนี่เจ้าไปเกือบสวยเด้อ ข่อยก็หิวข้าวเด้อมื้อวาน ดีแน่แต่ข่อยแวะวัดป่า ข่อยได้กินข้าวฮองท้องไปแน่จักหน่อย โอ้ย แต่ว่ามื้อนี้จังซี่อีแม่ จังได๋ล่ะลูกหล่า คันเจ้าไปสวยว่านั่นสิมีเรื่องเรื่องราวเด้ เอ้า ห้ามไปสวยเด้มื้อนี้ โอ้ย สิมีเรื่องเรื่องราวพุ้นติลูก พูดแล้ว แม่ก็แฮ่งแต่เฒ่าเสียมันคล่องว่องไวคือจังหนุ่มจังแน่น มันก็บ่เป็นละ แม่ว่าหั่น เอาจังซี่ซะ จังได๋ แม่ก็เป็นห่วงย้านบักหล่าหิวข้าว ย้านแม่ไปสวยไปซะ เอาบักสว่างไปกินฮองท้องซะลูก ไสล่ะบักสว่าง มีแต่บักมี่ โอ้ย บ่ฮู้จักติ อิหยังบักสว่าง บักฮุ่ง โอ้ย ปล่อยให้งง บักฮุ่งก็ว่าบักฮุ่งได้มาบักสว่างอยู่ เอ้า ฮุ่งกับสว่างมันก็เดียวกันนั่นตั๊ว มันก็อันเดียวกันอยู่ แต่ว่าชื่อน่ะมันเป็นชื่อเฉพาะ มันใช้นำกันบ่ได้ จักละ เฮ้ย หาลางเทื่อไปซื้อส้มตำก็เห็นแต่บักฮุ่งอยู่ว่านี่แม่ เออ มันก็อันเดียวกันล่ะ เป็นภาษาอื่นเขาซื่อๆดอก บ่ จักละ มันเอิ้นหลาย เจ้าว่าหยังก็ ชื่อ เอาบักฮุ่งไปเฮ็ดหยังก่อน เอาไปกินฮองท้อง กินนำทางซะแม่ว่า บ่ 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 ไปหากินบักฮุ่งสุกคือผู้เฒ่าบ้านโพนสีไลเถาะเว้ย เอา มันระบายดีเด้อลูก โอ้ย รุ่นนี้เขาบ่ต้องถ่ายาระบายดอก มีแฮงเบ่งอยู่ เอาติ จักละ กูก็เป็นห่วงสูเนาะ แม่ เออ ห้ามไปสวยเด้ เออ เอา แม่เข้าใจลูกหลาน ป่นไหน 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 บ่ขัดใจดอก ป่นกับป่น ห้ามไปช้าเด้อ จ้า จ้า บอกแล้ว ไปก่อนเด้อ จ้า ไปก่อนได้ไหมเด้อ จ้า ป่นเด้อ ป่นเด้อ เออ ไปซะบักภาคมึง มาช่างลำลีลำไร กูว่ากูสิบ่ว่า เจ้าเอ้ย นำบ่ถอยนำลาถึงจะไป ลูกบ่เชื่อ เฮ็ดจั่งใดสิแก้ได้ แดงขึ้นดังฟอง ตั้งแต่ก่อนแต่กี้มันไปเลี้ยงแกะ บ่เคยสั่งเคยเว้าเคยว่าจักเทื่อ ตกมามื้อนี้มันก็สั่งความเจ้าไว้ อย่าไปสวยไปช้า คันไปไสว่านั้นสิมีเรื่องราว เจ้าก็ฟ้าวจัดเอาข้าวอาหารกินนำส่งเด้อเฒ่าเด้อ ข้ามความประสงค์ของลูกนั้นจะกินเช้าก่อนง่ายตัวเฒ่า ฟ้าวไปส่งลูกส่งเต้าเด้อเฒ่าเด้อ เฒ่าเอ้ย มื้อนี้จักข่อยเป็นจั่งใด ใจบ่ดีคือเก่า เป็นหนาวๆ ฮ้อนๆ คือลางฮ้ายข่าวบ่ดีนี่ล่ะพ่อเฒ่า อากาศมันเปลี่ยนตัวเฒ่า มันสิเข้าฤดูหนาวตัว สุขภาพมันเปลี่ยนแปลง ตัวมันปรับอุณหภูมิร่างกาย มันปรับใส่อากาศตัวเฒ่า ซุมื้อก็บ่เป็นจั่งซี้เด้ล่ะพ่อเฒ่า ก็ธรรมดาล่ะ สังขารของคนอนิจจังนี่บ่จีรังตั้งบ่เที่ยง มีแต่เอียงโยกย้ายไปหน้านำทวี ตั้งแต่ก่อนแต่กี้บ่ทันย่างไปมา มีแต่นอนคาเปลให้แม่ซมเอาอุ้ม หลายวันหลายเดือนแท้ หลายปีก็เลยเปลี่ยน เลยนั้นเป็นหนุ่มน้อย ใจละหอยอ่อนหวาน นานมาก็เป็นเฒ่าชราการแก่ๆ ในมื้อนี้แท้แล้ว เลยหน้าเบิ่งตาดาว เข้ามาเฮาตาแหลกของหงายข้างกินน้ำหมอก บอกว่ากินซะเด้อ ข้าวปูปลาปิ้งไก่ เห็นแต่เม็ดอิงติ่ง บ่ได้เอาหลานลำแล มันก็ไปตามสภาพตัวเฒ่า เจ้ามักเว้าคือจารย์เก่าแท้เฒ่า ไปบวช 7 วันสา โอ้ เจ้าก็ไหลปานน้ำเนาะ เฒ่า วังหั้นเจ้าได้ยินบ่ว่ามันอยากหยัง มันอยากป่น เออ มันอยากป่น เฮ็ดจั่งใดล่ะ ปลาทูเขาก็บ่ได้ไปซื้อเด้บัดนี้ โอ้ย มันสิยากหยัง ก็ป่นแต่ตี 4 พุ้น เอา แต่ป่นไว้ล่ะบ่ ก็ตื่นมาก็ข้อยนอนบ่หลับ ก็เลยลุกขึ้นมาเฮ็ดกับข้าวท่าเจ้าซะเด้ ไปได้หยังมาป่นตั้งแต่ตี 4 พุ้น โอ้ย ป่นอันนี้เฒ่า ป่นหยัง กินง่ายตัวเฒ่า อิหยัง ป่นไข่ไก่ใส่ไข่เป็ด เอ้า ไผล่ะพาเจ้าป่น บ้านโพนสีนี่ล่ะ เอา มันป่นได้อยู่ติ คุ้มบ้านน้อยนี่ล่ะ พาเฮ็ด แต่มันเจ้าก็สรรหาเฮ็ดเนาะเฒ่า ป่นไข่ไก่ใส่ไข่เป็ด โอ้ย มันสิ ใส่ดักแด้พร้อมเด้อเฒ่า โอ้ ใส่หัวดักแด้ ใส่ดักแด้ โอ้ย มันสิบ่เออเฮ้อ บักพริกผงก็โฮย บักพริกผงก็โฮยโฮยโฮยเข้าไปหั่น โอ้ย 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 คือคัก แต่มันสรรหาเนาะบัดนี้ แซ่บตัวเฒ่า กินง่ายตัวเฒ่า โอ้ วิตามินเอตัว บำรุงสายตา เออ นี่ล่ะ สิถืกใจมันอยู่ ข้อยว่าเฒ่า โอ้ย กินง่ายตัวเฒ่า เคี้ยวง่ายกินง่าย แม่น แม่นเฒ่า เออ ป่นไข่ไก่ใส่ไข่เป็ด ไผบ่เฮ็ดก็ซ่าง ข้อยเฮ็ดคนเดียว เออ เจ้าเป็นผู้เฮ็ด ข้อยเป็นผู้เอาไปเนาะเฒ่าเนาะ นี่แหละไทยศรีสะเกษ คนบ้านหนองหว่า เออ สูตรบ้านหนองหว่าเนาะเฒ่าเนาะ สูตรบ้านหนองหว่าล่ะ เออ เอา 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 ซุมบุญมาก เฒ่า มันสิสวยเด้ มันสิ ไปเด้อเฒ่าเด้อ ข้อยสิไปซอยงานพ่อใหญ่ยันเด้อเฒ่าเด้อ เออ ข้อยสิไป เพิ่นตั้งกองบุญอยู่วัดป่าแล้ว ไปซอยงานพ่อใหญ่ยันแล้ว ก็สิไปหลวงให้บ้านผือเฒ่า เออ เออ ไปซอยกฐินเพิ่นนำเด้อเฒ่าเด้อ ไปโม่นำเพิ่นเด้อ เออ เฮามันเฒ่ามันแก่แล้ว ไปเพาะไปโม่นำเพิ่นเด้อเฒ่าเด้อ หน่อยเว้าหลายบ่ว่า ขอให้เด็ดเด้อเฒ่า เออ เออ เดี๋ยว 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 เอาหยังอีก ยาน่ะอย่าลืมกินเด้อเฒ่า ข้อยเป็นห่วงอยู่ โอ้ ยาเบาหวานข้อยนั่นบ่ เออ นี่ข้อยอ่าน อสม. เพิ่นเอามาให้อยู่ ข้อยอ่านหนังสือบ่ออก เอ้า อ่านบ่ออกจั่งใด เพิ่นคือจั่งเขียนให้เจ้าอยู่ เขียน ผู้ใหญ่บ้านเพิ่นว่าข้อยอ่านหนังสือบ่เป็นเด้อเฒ่า เออ ก็เขียนไว้อยู่หั่นเด้ โอ้ ข้อยเขียนไว้อยู่ เออ โอ้ ข้อยจำบ่ได้ เฒ่า อสม. มันเขียนไว้แม่นบ่ แม่น มีจักชุด สี่ชุดบ่ เออ สี่ชุดนั่นล่ะ โอ้ ชุดแรกนี่กินก่อนนอน เออ ชุดสองนอนก่อนกิน นี่ ชุดสามนอนแล้วก็ลุกมากิน นี่ โอ้ย เฒ่าผีปอบ มันบ่แม่นสี่ซองดอก ซองเดียวอ่านสี่เทื่อ บ่ กินก่อนนอน นอนก่อนกิน มัน บ่ได้เฮ็ดหยังดอก ลูกกินแต่ยาเหมือนคืน เอา เอา ข้อยสิไปเด้อเฒ่าเด้อ เออ ไปเด้อเฒ่าเด้อ มันสิว่า มันสิว่าเอาได้ลูกเฮาหั่นน่ะ ไปเด้อเฒ่าเด้อ เมื่อผู้เป็นมารดาได้จัดข้าวของเสร็จแล้ว นางก็มุ่งหน้าไปสู่ที่อยู่ของลูกชาย ก็มีนาคาละครั้งนั้น บัดนี้จะได้กล่าวถึงนายมานพ เมื่อนำฝูงแกะออกมาเลี้ยงกลางทุ่งนาก็เป็นเวลาเกือบบ่ายโมง อาทิตย์ตรงศีรษะ ทั้งมานะและอดทน แสนร้อนรนต่อความหิวใหญ่เอ้ย โพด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  ผู้เป็นแม่ก็ได้ มื้อวานก็มาสวย มื้อนี้ก็สวยกว่ามื้อวานอีกบัดนี้ มันสิเป็นตาอดแล้วบ่เจ้าว่า ให้เฮ็ดของส่ำนี้แหละบ่ได้ใส่ไปใส่จิตใส่ใจ บ่ได้เป็นเวียกเป็นการเป็นงาน ก็บอกอยู่นำนี่นะ มาอย่ามาส่งข้าวสวย อย่ามาส่งข้าวสวย น้ำห่อมาขวดเดียวก็เบิดแล้ว จะแม่นเมื่อยแม่นไง เออ คิดฮอดจะไม่เป็นสาวเด้ ส่ำนี้นี่บ่ได้กินข้อยดอก มา เฮ็ดอีหยังอยู่ จังบ่ได้ฟ้าว บ่ได้ฟังอีหยัง พ่อเมีย พ่อเมีย เศร้าสามเทื่อจังฮอดนานี่ไง มาเบิ่ง โอ้ย เกือบเบาหวานข้อยขึ้น แค่ในตะฮอฮ้อนมานำ ฉันแม่นข้อยตายอันแซ่น บ่ได้แห่กฐินนำเพิ่นดอก ได้แห่เข้าธาตุก่อน โอ้ย มันคือเมื่อยแต่ ปานใดเนาะ มันสิมาเนาะ ใช่ล่ะ ลูกข้อยอยู่ ใส่แม่นมาถืกหน้าบ่เนาะนี่เนาะ ใช่ล่ะ นบเอ้ย นบ ลูก แม่มาแล้ว ใช่ล่ะ อยู่ใส่ล่ะ ลูก มาเด้อ มาเด้อ มากินข้าว อ้าว คำแพง อีแม่มาเด้อลูก โอ้ มาลูก มา มา กูแนมไปบ่ผิดตัวนี้ กูได้ถอดปลาทูอยู่ หยุดอีหงอก ปัสสะโท ปัสสะโท ไผหงอก ไผบ่หงอกเดี๋ยวนี้ลูก อีหงอกเอ้ย แม่นหยังล่ะคำ มึงมาหยังจนว่าบ่ายเวียกบ่การงานบ่สร้าง คือมึงเว้าแต่เรื่องกู และแม่นสร้างเวียกสร้างงานอีหยังอยู่ จังบ่เฝ้าบ่ฟังพ่อเม็ดพ่อเมียง บ่ว่าอยู่อย่าหามาสวยมาเฮ็ดหยังอยู่ มานพเอ้ย แม่ก็เร็วทั้งฟ้าว เสร็จการงานแม่ก็ด่วน ทางไกลๆ อีกซ้ำ อย่าทำให้แม่หลายลูกหลา แม่เทิงแล่น แม่เทิงย่าง ตะเว็นบ่ายแล้วเด้อลูก มากินข้าวซะ โอ้ มีตาเนี่ย มึงอยู่ที่วัดตะเว็นมันบ่ายแล้ว มีอยู่ลูก แม่ฮู้อยู่ว่ามันสวย แล้วเจ้าเฮ็ดหยังอยู่คือจังสวยแท้ คานำพ่ออยู่ มันเป็นหยังอีกบักเฒ่าๆ อยู่เฮือน พ่อโซ่ ตกมาปีนี้แล้วเป็นกระเซาะกระแสะจะเลยดอกลูก นั่น ยากแต่นำคนป่วย คนบ่ป่วยแล้วสิตายก่อน พ่อก็ไปโม้บุญนำเพิ่นอยู่ แม่ก็หลงหน้าหลงหลัง เดี๋ยวก็เอาอันนั้น เดี๋ยวก็คาอันนี้ ซ้ำสิมาฮอดนา แม่ก็ โอ้ย คือว่านั่นล่ะ แม่เฒ่าแล้วลูก เจ้าเห็นบ่ผักกระโดนนี่ เห็นบ่นี่ เห็นอยู่ มันเหี่ยวบ่ แต่ว่ามันงามบ่ เออ นั่นล่ะ มันจั่งกินแซ่บ บ้านไหนล่ะเขามากินผักกระโดนเหี่ยวจั่งซี้ เอากินเหี่ยวเบิ่งเป็นหยัง มันสิเป็นหยังอยู่บ่ มันก็ผาดตายตั๊ว ผาดก็สิเป็นหยัง จ้ำลงป่นหั่น กูว่ามึงย้านแต่ได้ลืมบ้านเลขที่ เป็นหยัง ใส่ละกับข้าวกับน้ำ คันบ่ว่าแม่น่ะ มา มา เมี้ยน เบิ่ง ทง แม่สิแต่งออกให้กินลูกหล่า เฮ้ย ออกไขออกเบิ่ง เออ เบิ่งนี่ เบิ่งนี่ ป่น เห็นบ่นี่ ป่น ใส่ป่น นี่ล่ะ อยู่ในถ้วยนี่ล่ะ เหลืองๆ นี่บ่ป่น เออ เบิดถ้วยนั่นก็มีแต่ป่นนั่นน่ะลูก บ่มีลาบดอก อันข้าวกับป่นบ่นี่ ป่น เป็นจั่งใด โอ้ย อย่ามาถามข่อยแต่ว่าเป็นจั่งใด ข่อยเห็นแต่สี โอ้ย เหลืองเออเหอ มาคือแท้น้อแม่กูเอ้ย คือหยัง ป่นอีหยังนี่ ป่นอีหยัง มันคือมาเหลืองเออเหอคือแท้ ป่นไข่ไก่ใส่ไข่เป็ด โอ้ย ผากมึงเอ้ย นี่แหละบ้านพ่นสีเพิ่นพาเฮ็ด อีหยังล่ะ มันลอยออกหรอ อันลอยอ่องลองแองแลงหั่นบ่ลูก เออ ดักแด้ ดักแด้กะดักแด้ซีพีพุ้นเด้ลูก แม่นดักแด้ธรรมดาเด้นั่น กูว่าไข่ไก่กับไข่เป็ดมันคือแล้ว มันยังก็ดักแด้มา ผักกะผักออร์แกนิกพุ้นเด้ลูก แล้วมันเฮ็ดเล่นเฮ็ดเล่นอีเฮ็ดอีหลีก็ว่าดิ พ่อกินอยู่ ใครก็จ้ำแจ่วผ่าผ่าอยู่ดอกลูก อีแม่ เออ มานี่มันก่อนนะ ไปนั่งยังอยู่ห่างกันแท้ เอ้า แม่ก็นั่งอยู่นี่ล่ะ แม่เคยนั่งอยู่นี่ ผู้ใดเฮ็ดนี่ ผู้ใดเฮ็ดป่นจั่งซี้ อันพ่อเป็นผู้เฮ็ด แม่เป็นผู้เอามา บักหล่าเป็นผู้กิน กูว่าแล้ว กูว่าแล้ว อาหารแนวนี้แพงๆ จั่งซี้ กินซะลูก บ่มีผู้ใดนอกจากเฒ่านี่เป็นคนเฮ็ดแท้แน่นอน เฒ่าหัวล้าน คิดแนวอื่นบ่ออกดอก คิดแนวแพงๆ นี่ได้แท้แน่นอน ปาดโธ่ อีแม่ อิหยังลูกหล่า ป่นอีหยังเอามาข่อยก็บ่ว่าดอก สิป่นปูป่นปลาป่นใดเอามาข่อยก็บ่ว่า แต่โทษของเจ้ามื้อนี้เจ้าฮู้บ่ เจ้าเฮ็ดหยังลงไป ทำหยังลงไป เอ้า สิมีโทษมีทัณฑ์อะไรลูกหล่า บ่มีโทษจั่งใดอีหงอก เอ้า มึงเฮ็ดมื้อนี้ มึงมาส่งข้าวกูสวยนี่ มึงหวังสิฆ่ากูทางอ้อม โอ้ จะเว้าจั่งซั่นมันตามใจผู้เป็นแม่เด้ลูก เอาแต่มันสิตามใจบ่ตามใจกูบ่ได้งึด มึงนั่นห่วงตั้งแต่ผัวมึงอยู่เฮือนอยู่ซาน บักเฒ่าๆ น่ะมันป่วย 8 ปีแล้วมันก็บ่ตาย ปานนั้นมันสิตายให้มันแล้ว หนักเฮือนหนักซาน ลูกหล่า อย่าเว้า อย่าเว้าหน้าใกล้กัน เพิ่นจะได้ยินนำลูก พ่อแม่เปรียบคือพรหม พ่อแม่เปรียบคือเทพ พ่อแม่คือพระอรหันต์ลูกหล่า เอาแต่มันสิเทพสิพรหมสิพระอรหันต์จั่งใดก็ซ่าง อย่าลูก อย่า อย่า มื้อนี้กูบ่สนผู้ใดทั้งนั้น มึงมาส่งข้าวกูนี่ มึงฮู้บ่ กูหิวจนตาลาย จนกูสิตายอยู่แล้ว อยู่ทุ่งอยู่ท่า หิวข้าวก็กินข้าวตั๊วลูก กูบ่กิน กูก็บอกแล้วตั๊วว่าให้มึงเอาบักสว่างมากินรองท้อง มึงก็บ่เชื่อกู บ่กินหยังทั้งสิ้น เจ้ามันบ่ได้ห่วงข่อยเลยเด้อแม่เด้อ หาว่าลูกหล่า เจ้าน่ะมันฮักผัวกว่าฮักลูก เป็นแม่แบบใดกัน อุ้มบ่หนัก รักบ่ลวง ห่วงบ่เลิก เบิกบ่คิด ทำผิดก็บ่แค้น แม่นตายแทนลูกได้ ก็มีแต่พ่อแต่แม่นั่นล่ะลูกหล่า กิน แม่นอยู่ ข้าวพาหัวใจ อันนั้นมันพ่อเพิ่นแม่เพิ่น พ่อเว้าแม่จั่งซี้ล่ะลูก พ่อเพิ่นแม่เพิ่นมันฮักลูก แต่พ่อข่อยแม่ข่อยมันบ่ได้ฮักข่อย เจ้าน่ะมันบ่ได้ห่วงข่อย กับข้าวกับน้ำมันหามาได้พอส่ำนี้บ่ มันบ่มีพ่อแม่คนใดดอก สิบ่ห่วงลูกห่วงเต้า บักหล่า อย่าเว้าจั่งซี้ลูก ย่างผ่าท่งผ่าท่ามา พ้อฮ่มไม้ฮ่มใดจั่งเห็น มันก็นั่งเคี้ยวตาตั้งแต่หมาก มันยากแล้วมันกะตาหมากกะตาพลู กูสิ โอ้ย เตะกันลง ตกวางกำน้ำจอ วิ่งแม่มันลงป่าเขาเสมอ เกินค่าขอเอิ้นจอโล แต่หมามันยังฮักลูกมัน แม่คนยังบ่ฮักแท้ โอ้ยเด็ดน้อ จังแม่นโปรดจังแม่นพอ บ่อยากเห็นกะได้พ้อ บ่เคยพ้อกะพบเห็น ฉันคือกวดน้ำเวียน บัดยามพาสัพพี คือบ่มีกองบุญ มาซอยหนุนโปรดบุญกิน เออ ว่าส่ำนี้ให้มันมีน้ำหูน้ำตาขึ้น สิ้นเลยสิ้นสักหน่อย บ่หวังคอยสิมีลืม โอ้ยเด็ดน้อง บ่อยากขาด บ่อยากถึง บ่อยากเก่ง บ่อยากสู้ ปัดมาพออยู่ปดเศร้า มานี่เบิ่งก่อนนะ มานี่เบิ่ง มึงสิไปไส มานี่ อย่า มานี่ เป็นหยังน่ะ มานี่ นบ นบ โอ้ย นี่ นบ เอาอีกบ่ เป็นหยังจังมาตบแม่จังซี่ล่ะ เอาอีกบ่ ลูก โอ้ย นี่ นบ ขาแม่มันถิ่มอยู่ทงนี่บ่ แต่ด่าแม่นั่นแม่ก็เจ็บช้ำน้ำใจพอแฮงแล้ว อันนี้เป็นหยังลูกหลานจังลงไม้ลงมือตีแม่จังซี่ มึงหนีไปให้พ้นสายหูสายตากูเด้ออีเฒ่าเด้อ แม่เลี้ยงเจ้ามาพาเจ้าใหญ่ ยำข้าวหมกจกข้าวป้อน กินน้ำร้อนนอนไฟนอนเปลเฮกอมซี้นควายดอน แม่ก็กินบ่ได้ กะลำไว้จังบ่ตาย แปะเดียวแม่ก็บ่เคยตบเคยตีเจ้า แล้วเป็นหยังใหญ่ขึ้นมาแล้วลูกหลานคือจังคิดบ่ได้ลูก ผู้ฟังเอ๋ย ในตอนนี้ บ่อยากปากอยากเว้า ย้านมันเน่าคนสิเหม็น โอ้ย บ่อยากเป็น กะมาเป็นเน่าเหม็นให้คน มานพเอ๋ย เจ้ามีหูบ่ฟังขอ เจ้ามีตาบ่ดูเอิ้น เวลากินบ่เห็นกินพวกหมู่เพิ่นกะส่ำนี้ เวลาได้กะส่ำกัน บ่พอจันเจ้าสร้างจันแม่เว้าอ่อนเจ้าจากแข็ง ลาคำเอ๋ย แม่พอที่เจ้าไปแฮง เลื่อนเกินคำเบิ่ง ฮ้องขึ้น สร้างขึ้น มานพเอ๋ย แม่บอกมา นอกินเอ๋ ย เอาอีกบ่ เอาอีกบ่ เจ้าบัดเอาฝ่ามือหนึ่ง เหยียบมันใส่กระตาหมากนี่ โอ้ มันเร็วๆ ไป มานพเอ๋ย เจ้านั้นสั่ง บ่ฟังคำ แม่ฟังดีเจ้าปาดอายไม้สีขา แม่เจ้าของ คำที่แม่ขอร้องเลยกราบกายบ่มีผล สั่งเป็นคนเหลือขอ เอ๋ย พ่อแม่จะบ่เคยยัง บ่เคยฟังคำเว้า บ่เคยเอาเนาะใจ เอ๋ย มานพเอ๋ย เจ้าเฮ็ดหยังลงไป ให้ทีใจเบิ่งบาง เดี๋ยวสิพังดอกเทือหลัง ลูกคำเอ๋ย เพิ่นว่าโมโหฮ้ายสิพาโตตก เอ๋ย เอาแต่ใจสิเดือดร้อน อายนางหากเสียแล้ว บอกให้เว้นเจ้าบ่เว้น เจ้าเห็นแม่เป็นผักป่า ลาคำเอ๋ย อนิจจาชีวิต เกิดมาบ่คือบ้าน มาสงสารสิ้นเดช จังแม่นบุญบุพเพ ถามมาหน่อยสิ้นอาย มานพเอ๋ย จักว่าเวรหรือกรรม ว่าทำ ที่พลาดเฮา อ้ายได้ป้อนไหว้ลูกเจ้าก่อน แม่ไหว้ก็สิไหว้ลูก อย่ามาไหว้ อย่ามากราบ ให้แม่ไหว้บักหล้าบ่ อย่ามาค้านเข้ามา เอ้ย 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 จักเทื่อบ่ จันมันลงไป หลักฐานสิฮ้องบอกกล่าว เฝ้าหนี ให้พ้นสายหูสายตา อย่าอยู่นี่ เว้าค่อยๆ เสียงเบาๆ เมาฝากมือ ลูกชายต้นเมื่อยมืนได้ยืนกู เอามือกุมงุมหน้าให้ไปน้ำตาแล้วกะจ่ม มานพเอ้ย จั่งแม่นแม่นี่บ่สมมา เลี้ยงลูกมาสั่งบ่ข้ามตามให้เศร้าอยู่บ่เศร้า บ่สมแม่เลี้ยงเจ้า มานพเอ้ย บ่สมแม่เลี้ยงเจ้า เศร้าคำแม่น้ำอ่อน อย่ามาทวงกูนี่เด้อ มันเป็นเงินจักบาทกูสิหาให้คืนมึงน่ะ คอยกินเองบัดยามตัวทุกข์ละทมมุนอ่อน เปลืองเอ้อปูป้าแม่หาปอน อ่านกินเสียนตอน โอตาหลับขับตานอน แม่จ่อยสุกกะย้อน เจ้านำนมเต้าแม่กันกอง บ่เคยถูกต่อยตอง ปากของลูกถนอมเอา เข้าปูปลาแม่อาบมา แม่บ่กินลูกอิ่มน้ำกะพอแล้ว ลูกคำเอ้ย ลูกคำแก้ว มาตบมาแล้วสั่งเลิน ลูกคนเอิญ มาสั่งคนมาสั่งคำ บ่ตามให้พ่อแม่เอิญ มานพเอ้ย เจ้ามาสั่งตั้งแต่เรื่อง ให้แม่ทุกข์บ่มีสุข อกละทมจนหมดแฮง ย้อนฮักแฮงนอตนเจ้า เจ้ามาที่มารดาเจ้า เขาสิจับปะน้ำซื่อ มานพเอ้ย บัดชาวบ้านเขาเลือง มาสั่งคนมาสั่งคำ บ่ตามให้พ่อแม่เอิญ ได้ยินบ่ล่ะลูก เบิ่งตัวอย่างทีละครั้ง หนทางปางเดียวกันกับเจ้า บ่มีผู้ใดเป็นคือเจ้าเลยลูก ลูกจะเลี้ยงควายโซ่ไว้ถ้าหาหาบ่กินยังสิได้ใส่ไถตัว จะได้กับพ่อกับแม่ตัวลูก อย่ามาบอกอยู่นี่ สิหนีไปตายซะก็ฟ้าวไป กูสิบอกอีกแล้วอีเฒ่าเด้อ กูสินำไปฆ่าบักใดมันปนไข่ให้กูกินอยู่นี่ สิเอาฮอดลมฮอดไตพุ้นติลูก มันอึดแนวเฮ็ดมันนั่น มานพเอ้ย มื้อเป็นมื้อ แม่สอนสั่งบ่จำจุด สั่งเป็นคนน้อใจโคตร บ่ซื่อตรงคำเปิง เจ้ามาที่มารดาเจ้า เขาอดสิจะปะน้ำซื่อ ลูกชาวบ้านเขาเลือ มาสั่งคนมาสั่งคำมา ลูกชาวบ้านเขาเลือ คือบ่หานตอบโต้ ตีขาบแม่เจ้าของ เจ้ามันคนมักย่องอวดเก่งเกินตัว บ่กว่าเวรกว่ากรรม เจ้าสร้างทำลงได้ ผู้มารดามีแต่ไห้ เหลือใจได้ฮ้องโอ โอ้ย จั่งแม่นสิ้นของโต มาบ่คือหมู่บ้านลูกคือด้านดอกลาลาน มืดไปหมดทุกด้าน จึงต้านต่อ จึงวอนขอ ไผเด็ดน้อ คือตัวฉัน ระวังผมมานึงกัน ความกระสันมองใหม่ เจ็บเด้น้อ เจ็บใจ ให้สะอื้น น้ำตาหลวง น้ำตาหลวง ย่านเด็ดน้อ ย่านตายย้อนลูกเจ้าของ เบิ่งมองหน้าลูกแล้ว จึงวอนเว้าดอกกล่าวคำ ลูกคำเอ๋ย ลูกคำแก้ว คำแพงแม่ทุนหัว แม่นี่กลัวอย่าทัดลุน ให้เจ็บตัวเจ็บตาม ขอทานน้ำเดือดหนา ดูมันดาซ้ำไก่เน่า มือไม่ลุน แม่สิมาแต่เศร้า อดสาเลี้ยงแม่ไป โอ้ย อดสาเลี้ยงแม่ไป พอได้ปากได้เว้า ยังไอ้บางกว่าบ่มี ถือว่าผิดในเทื่อนี้ แม่สิจือเป็นบทเรียนเตือนมานาน ให้เซาสะหมู่อ่างหานสิ้นแล้ว มาลูกมาคำแก้วมากินสาให้มันอิ่ม ลูกสิเมื่อยล้าลูกชาย ล้าสิเมื่อยมืน ผู้เป็นแม่ให้สะอื้น ลูกผาดซื่นสดใส โอ้ยเด็ดน้อง ทุกข์ปานใดสิทนเอา เพราะว่ากรรมเฮาทำไว้ แม่นเสียใจเสียแล้ว สิเบิดแฮงก็ได้เป่า มีแต่อ้อยน้อ ออดเว้า มากินข้าว ให้อิ่มน้ำนั้นละนับนะ ลูกแม่เออ โอ้ย โอ้ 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 โอ้ย โอ้ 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 น้อ น้อ ลูกคำเอ้ย เจ้าสิตีสิฆ่ากะตายเป่าบ่มีเหลือ คันเจ้าเศร้ากะยังมีตายบ่ตายอยู่กับเจ้า มากินข้าวคำ มากินซะลูก บ่กิน บ่กินบักหล้าสิหิวเด้ แม่ว่าหั่นน่ะ เอาแต่มันสิหิวบ่หิว มื้อนี้กูบ่อารมณ์กินแล้ว มื้อนี้ข้อยอภัยให้เจ้าอีแม่ แต่ว่ามื้อต่อไปคันเจ้าเฮ็ดจังซี่อีก มาสวยจังซี่อีก ข้อยสิบอกให้ตายสถานเดียวเด้อ ข้อยสิบอก เดี๋ยวสิว่าข้อยใจร้ายใจดำบ่ได้เด้ คันจังซั่นแม่สิให้สัญญามื้อใหม่วันหลัง แม่สิมาตั้งแต่เช้าเด้อ มานพ แม่สิบ่ให้บักหล้าผิดอกผิดใจคือจังมื้อนี้ คันบักหล้าบ่กินแม่ก็สิเมือเด้อลูก ฟ้าวเมือ ให้มันพ้นสายหูสายตา มื้อนี้อารมณ์บ่ได้ดีคือหน้าตาเด้อ สิบอกไปก่อน เอา คันจังซั่นแม่เมือเด้อลูก ไป บักใดมันเฮ็ดปนไข่กับมันกินโลด เมื่อนางพรามณีถูกลูกชายตบตีอย่างทารุณแล้ว ผู้เป็นมารดาก็ได้แต่สั่งสอนไม่อาวรณ์เรื่องลูกตี เพราะไม่รู้คุณจิตใจวุ่นอยู่เหมือนเดิม พอพูดเสร็จนางก็จัดเข้าของมุ่งสู่บ้านของตนด้วยความเจ็บช้ำกายก็มีนากาละครั้งนั้น บิดาและมารดา บุญคุณนั้นหนาดังแผ่นฟ้าแผ่นดิน พระประถมบรมครูมุนินทั่วทั้งแดนดินยอมยกย่องบูชา เกิดมาแก้วตายาใจ แม้นมีผู้ใดคอยป้อนข้าวป้อนปลา ยามเจ็บไข้ผู้ได้น้อยเยียวยา สอนวิชาให้อยู่รอดปลอดภัย เติบใหญ่เป็นคู่เป็นคน มีความสุขล้น มียศศักดินา พ่อแม่คอยอนุโมทนา คอยเมตตาให้ลูกหลานยามจน โอ้ย คิดฮอดพ่อคิดฮอดแม่ พ่อแม่เลี้ยงมาพาใหญ่ก็คิดฮอดบุญคุณพ่อบุญคุณแม่ ข่อยตี้ลูกมันบ่เบิ่งพ่อบ่เบิ่งแม่ ละมาบัดนี้สังขาราบ่คงมั่น รูปนามขันธ์บ่คงเที่ยง นำมือค่อยในเมืองเอียงเอียงไปมาเนาะ อยู่ซุมื้อมาคือค้างอยู่วางคอ ป่วยล่ะยาย ป่วย ป่วย เฝ้าป่วยเฝ้าตายมันสิบ่จบไง ยายเอ้ย ได้ยินข่าวว่าชาวบ้านเขาเว้าเขาว่า มาโนดบักชัยหล้าอยู่ไฮ่อยู่นามันตีแม่ไปส่งข้าวสวยพวกมันว่า ผู้ข้าอยู่บ้านคิดไปคิดมาก็เลยไข้เลยป่วย พ่อใหญ่ยันเอ้ย ไข้บ่คือเก่า โอ้ย ย้านบ่ฮอดลอยกระทงอยู่ เห็นเมียย่างมา เฒ่า เฒ่าเอ้ย เฒ่า เฒ่า โอ้ย เจ้าคือใส่แว่นตาดำล่ะเฒ่า โอ้ย สิแว่นตาดำจั่งใด๋เฒ่าผีปอบ จะเป็นหยังคุ้มตาเจ้าคือเป็นจั่งซั้น ข่อยถืกลูกตบ นั่น มันแม่นอีหลีเฒ่า นี่เขาเว้าว่าแต่เขาเว้าเล่น มันเป็นความจริงติเฒ่า เจ้าได้ยินเขาเว้าเขาว่าอยู่แม่นบ่พ่อเฒ่า แม่น เขาว่าพวกมารถมันตบเจ้า มันตีเจ้า ทุกไฮ่ทุกนา ข่อยอยู่บ้านอยู่เฮือนบ่คือเก่าเด้เฒ่าเอ้ย เอา เจ้าเป็นจั่ง ใด๋ ตอนนี้วัยของข่อยชรามาใกล้ฮอดฝั่ง นั่งไหวลุกได้ เสียงเว้าก็บ่ดัง ข่อยเจ็บข่อยไข้ข่อยเป็นข่อยป่วย เจ้าจะบอกลูกข่อยป่วยเด้อเฒ่าเด้อ ห้ามบอกว่าข่อยป่วยเป็นเด็ดขาด โอ้ย เฒ่าเอ้ย เจ้าคือเว้าจั่งซั้น ข่อยอ่อนกะใจหลาย บ่ถึงตายดอกติน้อ เจ้ารอลูกชายบ้าง มันสิเป็นฮอดพ่อล้มพ่อตายอยู่บ่เฒ่าอันนี้ เฒ่าเอ้ย อันความตายวันนี้บ่มีไผสิหลีกผ่าน เกิดมาในสงสารมีเกิดตายเท่านั้น อย่าไปย้านให้อยู่เฉย ข่อยเจ็บข่อยไข้ข่อยป่วย เจ้าอย่ารบกวนลูก เจ้าอย่าบอกว่าข่อยป่วยเด้อเฒ่า โอ้ย เจ้าก็ซ่างว่าแต่เฒ่าอันนี้ มีลูกชายก็อาศัยยามป่วยเป็นนั่นตั๊วพ่อเฒ่า มันก็แม่นอยู่เฒ่า ลูกบ้านหลานเมืองคือเลี้ยงลูกหวังกินเหื่อกินแฮง แต่ลูกเฮาบ่ได้กินแฮงดอกเฒ่า เอ้า สิกินหยังมันซั่นน่ะเฒ่า กินแข้งมัน โอ้ย เจ้าก็จะเว้าบาปลูกหลายพ่อเฒ่า เว้าบาปแล้วก็ฮู้จิตฮู้ใจมันดี ตัวก็เลี้ยงมันมา ข่อยพามันใหญ่ สิไทไกลก็บ่ทอไทไกลดอกเฒ่า ก่อนไทบ้านไทเมืองสิมาเบิ่งเจ้าก็ให้ลูกให้เต้า มันมาเว้านำเจ้า มาส่องหน้าเจ้าแหน่เฒ่า อย่าไปบอกมัน เอิ้นมาธรรมดาข่อยคือเก่าหั่นล่ะ ข่อยว่าจั่งซี้เด้เฒ่าเอ้ย ว่าจั่งใด๋เฒ่า เพิ่นว่าไม่เห็นโลงศพไม่หลั่งน้ำตา ไม่ยุบสภาไม่เห็นหน้าผู้แทน นี่ ก็ยังสิมาต่ออยู่ ก็คิดว่า นี่แหละ พลิกวิกฤตให้มันเป็นโอกาสซะ ข่อยว่า ยามเจ้าเจ็บเจ้าป่วย คันมันมาเบิ่งเจ้าจั่งซี้ ข่อยก็คิดว่าลูกชายน่ะมันสิใจอ่อน แล้วมันคือสิเว้าดีนำเจ้าเด้พ่อเฒ่า มันเห็นข่อยป่วยมันสิใจอ่อนว่าติ แม่น มันแม่นอยู่บ่เฒ่า เอาให้เจ้าลองเชื่อข่อยเบิ่งจักเทื่อเด้อเฒ่าเด้อ ข่อยสิเชื่อเจ้าเด้อเฒ่า เอิ้นมันมาเบิ่ง เอา เบิ่ง เบิ่ง นอนอยู่นี่ เบิ่ง ข่อยสิห่มผ้าให้เบิ่ง เบิ่งไว้ ห่มผ้าจะห่มหมดโต ห่มเพียงคอก็พอ เอาห่มเบิดมันเป็นหยังดน คันห่มหมดโตมันคือห่อศพ เอา ข้าจั่งซั่น เอาเพียงคอเนาะเฒ่าเนาะ เอา เอิ้นลูกมาเบิ่ง เออ เอิ้นมาก่อน นบเอ้ยนบ นบเอ้ย อยู่ไสลูก มาเบิ่งพ่อแหน่ลูกหล่า พ่อบ่สำบายตั๊วลูก มานบ บ่ได้ไปเลี้ยงแกะมัน นบเอ้ย อยู่ไสลูก กินเครื่อง พ่อบ่สำบายลูกหล่า ลูก ไปเบิ่งพ่อแหน่นบเอ้ย นบ เสียงอิหยังอีกล่ะบัดนี้ พ่อป่วย โอ้ย ว่าสินอนเว้นแหน่ก็บ่ได้นอน ก็จักอิหยังเนาะหมู่เจ้านี่ ไปเบิ่งพ่อแหน่ลูก พ่อป่วยแล้วว่าติ แม่น พ่อป่วยอาการทรงหนักอยู่เด้อลูก มื้อนี้ พ่อป่วยซื่อๆ เจ้าคือมาฮ้องห่มฮ้องไห้ คือลาวสิเบิดแท้ โอ้ย ความตายมันบ่แน่บ่นอนเด้อลูก ป่วยบ่ป่วยสิให้ข่อยไปป่วยแทนลาวซั่นบ่ ก็บ่ว่าให้บักหล่าไปป่วยแทนพ่อดอกลูก ธรรมดาตั๊ว ผู้เป็นพ่อเป็นแม่เจ็บเป็นเอ็นดูเห็นลูกเห็นเต้า ไปถามอาการเจ็บอาการไข้ จากหนักก็มันอาจสิเป็นเบา จากเบามันอาจสิหายได้เด้อลูก เออ ก็มันหายได้ง่ายปานนั้น เขาสิเฮ็ดมันไปเฮ็ดหยังล่ะ โรงพยาบาลนั่น นี่ บางเทื่อยาหมอมันก็สู้ยาใจบ่ได้เด้อลูกหลาน ไปเบิ่งพ่อซะ ซ้ำพ่อปากได้เว้าได้ดู หาละปากบ่ได้ เฮ็ดจั่งใด๋สิได้เว้านำพ่อ ไปก็ไป กัน ลูกเชื่อแม่ได้จักเทื่อ เอ้า สิเชื่อเจ้าเบิ่งจักเทื่อ ไป ไป ใส่ละ อยู่ใส่ละ นอนอยู่ใส่ละ เฒ่านี่ก็ได้ นั่น นั่น นอนอยู่เปิด โอ้ย นั่น โอ้ย มาเด้อขวัญเอ้ย ว้าย ไปฮอดใสนอกขวัญข่อย คนหนึ่งป่วยอยู่คนหนึ่ง โอ้ย กูตกใจ ตายบ่ มือ ตาย ป่วยหนักกว่าเก่าละบัดนี้ ละ เป็นหลายปานใดก็ เป็นผู้เดียว มันบ่แม่นหลายคนหน่อยคนจังซั่น ข่อยถามอาการเจ้าน่ะ มันหนักบ่ บ่ได้สั่งเบิ่ง แฮงบ่อาการนั่น บ่ได้ปรับเบิ่งลูกหลาน เจ็บเพราะไข้มาเป็นผู้ป่วย ถืกบั้งพุดอกเดียวก็เป็นไปไล่ตางแล้วบัด โอ้ย เจ้านี่เนาะพ่อเอ้ย อีหยังตาย แม่ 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 อีหยังตาย ตายแต่เหิงคือจะจนเน่าเบิดแล้วนี่ โอ้ย เฒ่า คือถืกกินอีหยังมันตายนำเฮือนเฮา มันเน่าหยังบัด เหม็นหยังบัด บ่ได้เหม็นเน่าหยังดอกเฒ่า อีหยัง ข่อยตด วะ ตดแนวนี้ก็ว่าบ่แม่นตดตอนซะแล้วบัด โอ้ย เป็นอีหลีเนี่ยแม่ กูก็นึกว่าสมมุติ พ่อ ลูกหลาน เป็นหยังคือบ่เบิ่งพ่อเบิ่งแม่แน่ลูก พ่อไข้พ่อป่วย ตั้งแต่ก่อนแต่กี้เจ้าป่วยเจ็บเป็นพ่อก็หาหยูกหายามารักษา นะ สมัยแต่ก่อนแต่กี้ยาหมอก็บ่มา ยาหมอก็บ่มี ยามเป็นช้างกูก็หาขี้เกียจมาจี่ให้มันกิน กูเลี้ยงลูกมา กูพาลูกใหญ่ เอาไปว่าก็โตสิ ให้เขา เมียก็มีอยู่ทั้งคน สิมาเอิ้นข่อยไปเฮ็ดอีหยัง แม่ก็เฒ่าคือกันตัวลูกหลา พ่อเอ้ย เสือแห้งเสือมาจับพ่อมาโจมพ่อ เจ้าน่ะนับมื้อเฒ่า เจ้าน่ะนับมื้อแก่ สามมื้อดีสี่มื้อไข้ เจ้านั่นก็ว่าไปหาหมดหาหมอเปลืองเงินเปลืองทอง ข่อยว่าเจ้าจังซี่พ่อเอ้ย ข่อยว่ามันพอตายเด้ ข่อยว่า บ้านอื่นเมืองอื่นเขาเป็นครูเป็นคันมีเงินเดือนเงินดาว เป็น อบต. มีเงินเดือนกิน เสี่ยวเจ้าเป็นฮอดผู้ใหญ่บ้านเขามีเงินเดือนกิน เดี๋ยวว่าเสี่ยวต่อเป็นพี่น้องกันก็พอละ บ้านเจ้านั่นเนอะอีพ่อ เบิดเงินเบิดแล้วเบิดอีก อาทิตย์หนึ่งเบิด 2,000 3,000 ก็บ่หายพอเถื่อ หล่า เจ้าสิเว้าสิมันก็บ่แม่นเด้ลูก สิมาว่าพ่อป่วยพ่อเป็นไปรักษาหาหมอหาหยูกหายา มันเปลืองเงินเปลืองทอง มันก็แม่นอยู่ดอกลูก เบื่อตัว โตเจ้าสิใหญ่ขึ้นมา เจ้าพ่อว่าไปเลี้ยงลูกมา พ่อพาลูกใหญ่ ย่ำกะมกจกกะปอดเฟ้นให้ใหญ่มา อ้างอีกแล้ว อยู่ในท้องแม่ 9 เดือน เคลื่อนออกมาแล้ว พ่อก็เลี้ยง พ่อก็เบิ่ง อ้างอีกแล้ว เลี้ยงลูกเหมือนไก่แสนขา เลี้ยงลูกมาเหมือนปลาเจ้าหนอง เหมือนม่องกระดางหางปลามาเลี้ยง กูบ่เคยเว้าเคยว่าอีกเทื่อ กูบ่เคยว่า ข่อยเด้ ข่อยเลี้ยงเจ้าเด้ กูป่วยจะมีก็ว่าไม่เคยมาด่าเลย ซื้อยากินบ่พ่อใหญ่ สาธุ ซุมนั้นบ่ป่วยบ่ต้องให้ ไปซื้อฟอร์มาลีนไว้ถ้าฉีดเทื่อเดียวโลด บ่หายดอก พ่อใหญ่ยันเอ้ย พ่อใหญ่ยันแหล่งลูกกันบ่พ่อใหญ่ยัน อีพ่อ ข่อยเลี้ยงเจ้ามา พาเจ้าเฒ่านี่ ข่อยเบิดเงินเท่าใด เบิดข้าวเท่าใด แล้วมันลำบากส่ำใด เบิ่งติล่ะยาย มันเว้า มันเอาสมองใส่มาเว้า เฒ่ามาปานนี้ เวียกก็บ่การ งานก็บ่สร้าง เฮ็ดหยังก็บ่ได้ แนวภาษาคนเฒ่าอยู่ไปก็คือเก่า ตายมื้อนี้มื้อหน้า คุณค่าก็เท่ากัน โอ้ เฝ้าตาย พ่อแฮงป่วยอยู่ลูก หนีก่อนกู บ่อยู่หัวมันดอก วุ่นวาย ไม่ว่าจังซั่นพ่อก็ป่วยเติบตัวลูก บ่มีความสามารถสูง บ่เฮ็ดขี้มูกสองสีได้ ข้างหนึ่งสีขาว ข้างหนึ่งสีเขียว เอาเสื้อข่อยบ่ มันคือบ่ลูกบ้านหลังเมืองเพิ่น ลูกพ่อใหญ่แม่บ้าน โพนสีเพิ่นฮักพ่อฮักแม่ แม่นล่ะ ยามอยู่เลี้ยงกาย ยามตายเยี่ยมก็ย่านเจ็บไข้รักษา จากลาทำบุญให้ เพิ่นพาพ่อพาแม่เฮ็ดบุญกฐิน เฮ็ดนั่นเฮ็ดนี่ พาเฮ็ดพาทำ แต่ลูกเฮามันบ่ โอ้ ใจแข็งๆ ไว้เด้อเฒ่าเอ้ย เจ้าจะเป็นหยังไปเด้อเฒ่า บัดนี้ นา เจ็บใจเด้ อกหลายเด้ นา ละองค์หลายเด้ ได้แต่อม อ้ย ลูกบ่มองหนอเบิ่งโต มาเยียบย่ำอีกซ้ำ ยังตำเขาว่าตื่มเต้น น้ำใจเมิดเนาะเหือดแห้งนับ ลูกแพงพ่อบ่มีหวัง มานพเอ้ย สิเพิ่งพา บาดยามเปลี่ยนกะมิดเลย บ่สนใจ ละคอยกินแห้งบาดยามเฒ่า ทั้งบุตรตาบ่โอ้ พ่อใหญ่ยันเอ้ย น้ำตาไหลอยู่เจ้าเจ้า สิเศร้าเอิ้นใส่ผู้ใด ละผู้ฟังเอ้ย เคยเห็นบ่น้อหมู่เจ้านำ ละเคยเห็นบ่น้อคนฟัง ลูกอีหยังมีแต่ดันจังแม่นมันแท้น้อนี่ ละความโศกทวีเข้า ความเหงาใจมาซ้ำเติม มาซ้ำเติม ละความฮักลูกบ่เคยลืม บ่ใส่ใจที่ลูกเว้า แต่มันเศร้าอยู่วางสวง โลกเอ้ยน้อ โลกลมกว้างมาบ่เที่ยง จีรังการบ่ปานไผบ่คงเปลี่ยน ถ้าบ่เห็นบ่หวนพ่อ พ่อกูน้อ แม่กูน้อ บ่เคยมี คันจากเถื่อ คันจากเถื่อนำ ละมานพเอ้ย เสียแฮงพ่อเลี้ยงเจ้า ดอกแพงไว้จังหน่วยตานำ โลกเอ้ยน้อ โลกลมฟ้าสร้างบ่ซอย บันดลจิตผิดตนใดมา ดลใจสร้างโพดเองเนาะเอาไอ้ ละตายหรือเป็นลูกดูไข่นะ ละคงสิมีกำลังใจไปได้ละอีกเนี่ยนะ นี่แห่งน้ำมือแปรพอไม่ว่าโอกะซ้ำนั่นละสังจากขาเส้งให้ตายนะ ละคนผู้ฟังอยู่ขอบข่ายนะ ลูกโยมแม่มีบ่น้อหมอ บ่หายาบ่มีตายฟรี บ่หนีมอมนำ ใจระทมเนาะสวงสามเศร้านำกันมีแต่แม่ โอ้ย มีแต่แม่ ละกายชราน้ำมือแก่นำ ละโรคโคคามคำบีบคั้นกำลังใกล้บ่หมอผีนำ ย้านหลายเด้ ย้านได้ตายจากโลกนี้ บ่มีอยู่นำดนละเฒ่าเอ้ย รู้ตนเด้ คันมีรัก อย่างน้อยบัดนี้เนาะ ตาไล่เอ้ย บ๊ายบาย ย้านหลายเด้ ย้านได้ตายจากโลกนี้นะ บ่มีอยู่นำดนละเฒ่าเอ้ย รู้ตนเด้ คันมีรัก บ่ยังดอกเฒ่าเอ้ย มันคือหันดินคักแท้เฒ่า หันปันตาไล่เอาโลดเฒ่าเอ้ย รู้ตนเด้ คันมีรักผู้ฮักแพงสิใกล้เจ้านำ เว้าไปหลายปานแนงเศร้าหัวใจเบาเว้าบ่สวงนำ ละเฒ่าเอ้ยของทั้งปวงอยู่กับบ้านเนาะนี่นั่นให้ตนเจ้าดอกเบิ่งเลี้ยงนำ แม่เฒ่าเอ้ยข้อยต้องตายจากแท้นำ ละนับหนึ่งบ่ถึงสอง ให้ประคองกายใจเจ้าจังไปเดินนำกลนำ อันความตายบ่หนีพ้นละคนใดๆ เอ้ย กะโดยดังนำ ละบ่ยืนยังจีรัง อันความตายมันแน่แท้ แม่นขอไว้กะบ่ฟังดอก เจตนาที่ตั้งนำ หวังได้อยู่นำกันละเฒ่าเอ้ย ตายนำกันกินนำกัน กะแม่นจริงดอกคือเว้าดอก ละหัวใจเบาหายใจทอนลำ ละแม่บังอ่อนอ้ายเอ้ย ละสังนำ ละเฒ่าเอ้ย ยามตัวข่อยนี่บ่ยังระวังเด้อลูกสิฆ่าดอกหาเรื่องดอกรบกวนละเด้น้องดอก แม่เฒ่าเอ้ย ให้ทำดีตลอดลัวลำ ละทำบุญทรงรักษาศีลเด้อเฒ่าเด้อ ให้ทำกินลำ ทำทานก่อนฮอดวัน จนถึงมื้อนำ ละถือว่าผัวเนาะไปแล้วนำ เมิดกุศลพ้นจากที่นำ ละเมียที่ดีของผัวรักเท่าใดทุกข์เท่านั้น คำสอนท่านพุทธองค์อดีน้อมดับ ลาปลงเอวังไว้ก่อนคงหายเจ็บพร ก่อนวางป่าถึงเวลาคงสุขี ที่พี่จะคงจำได้นำ ระวังเด้อ ระวังไว้ ระวังใจเอ้ย เจ้าอย่าลวง อุ๊ย เอาพัดลมออกข่อยนี่ เอาพัดลมออกให้เนี่ย มันเป่าผมข่อย เอาพัดลมเนี่ย พัดลมอันนี้ ถือพัดลมมาได้เห็นเสียงข่อยหมด เห็นบ่ เป็นหวัดตื่มหมดแล้ว ระวังเด้อ ระวังไว้ ระวังใจเอ้ย เจ้าอย่าลวงนำ ละยอดชีวิตจอมดวง ขอหมายมอบให้เจ้า เป็นคนมีเฮียนว่าจีเผาเด้น้องดอก แม่เฒ่าเอ้ย ขอจะมือบูดฝากเจ้า แต่เพียงนิดก็มืดใจ เวียนยันไปบ่เหลียวหลัง ตั้งใส่คนบ่ทูเจ้านำ เอกวังทีนอกความเศร้า ขอลาไปเอ้ย บ่มีห่วงนำ ดวงวิญญาณได้ละแล้วนำ สงบนิ่งนำ แม่นลำบ่เที่ยงนำ ว่าลาเด้อ ศรีสะเกษบ่หนามาตายอยู่ร้อยเอ็ดเลย บัดนี้นา พระมณีวายวายอ่อง ละสาวน้ำกายจมเอ้ยอ่อน ให้ขึ้นมาสากล เสียงนางวอนดอกวอนเป่า เอิงไอกองน้ำตา พอปานเสียงจากฟ้า ลงมาพาอุลาโอบ ปานตกไฟทั้งเป็นจีกายนอเป่าอ่อน เบิ่งผัวนอนสงบนิ่ง หลับตาลงมิดสิเลีย ตายจริงๆ หรือคนผิดหนีจากกันแล้วละบ่ บ่โง่ฟื้นอวยอัน พระมณีให้โศกกะลา ปะลมเหล่าตั้งน้ำตาไป บ่มีวันมาจะต่อจันเสียแล้ว แนวว่ามีแต่เพียงลาง สังขารกายล้มละอาย เหลือเยียงวังเปิงอาย บัดหายหน้าบ่ห่วงจัน เหลือเยียงวังวางน้ำจลา ดินตาฟังบาดพังลง วางสิป้องชีวิต เพิ่งโลกอ้ายบาดตายจอย นี่เองว่าสอดทั้งไข่ตายเป็นผีดีไป โอ้ พ่อเฒ่าเอ้ย สิเพิ่งลูกอ่อน ในสิคือนอเพิ่งอายตายจอยละบ่เอ็น นับแต่มือเสียงวินเหินนางดอกห้ามกะลา คือจังขะเหลือสีไก่คู่ โมกะบวยเอ้ยสีไก่น้ำ คือจังซ้ำสีไก่ถ้วย ผางปิงบวยสีไก่ปน ผากระโดนสีสังตนกระเดานั้นสีสังคมมา คือจังเนียมสีหางอมอมสีหางยังเนียม ผ้าห่มนวม ศิลาหนาวบ่าวสาวศิลาสู ตัวหลัวเอ้ย เจ้าปลูกไว้เขาตัว ศิลาน้องคิดสมโพ โตพี่อ้ายจากน้องสิมองหน้าเบิ่งไอ เบิดพี่น้องแล้วก็ให้อะไรจมงมน้ำผัว ไปซะเด้อผัวรัก อย่าห่วงหลังเด้อจังอี บุญเฮามี บุญเฮามีจังเจอพอ ให้ไปรอทางแยกแปง เฮาจึงยังขึ้นสู่ฟ้า พาลารวมไปร่วมกัน อันความทุกข์ว่านั้นบ่เหลือแก่ไป ไปแล้วแต่ใจไปมัน ผู้ที่ปวงลงเด้อ ฮอดยามไฮ่ยามนา ผู้ใดสิพาข้อยเฮ็ดละเฒ่า ยามตาเขา ผู้ใดสิกู้ซอยข้อยเฒ่าเอ้ย เจ้ามาปล่อยข้อยเวว่า บ่ว่าเวคักแต่ละเฒ่า บ่ต้องตากบ่เฒ่าขายเลย ข้อยคือหูแว่วๆ เท่านั้นแล้วยังห่วงข้อยอยู่บ่ เอ้ย ใส่เหล้า ใส่รถไปเลย เจ้าก็นอนตายตาบ่หลับ แต่คือสิห่วงเนาะเฒ่า โอ้ย ไปกะคงสิคือข้อย ผัวตายไปได้แต่จมงมนำกันจังสิ เอานี่มนุษย์ตน มาทำบุญเด้อพ่อตาแม่สน ให้สิส่งกุศลไป ให้พ่อเพียงของฉันเอ้ย ผู้ที่ตายเนาะไปแล้ว คนละ 10 คนละ 5 ตามศรัทธา ผู้ที่ซอย ผู้ละเล็กผู้ละน้อย สิพอได้ดอกเก็บบุญ เดี๋ยวนี้ฉันเกิดบุญลูกบ่อยู่ผัวมาตาย เหลือลูกชายคนเดียวไปเที่ยวใส่บ่ทันองค์ มาทำโลงมาตัดไม้ตีตะปูย่อขึ้นใส่ มาทำบุญซอยข้อยสิพอได้ทรงสักการ อาศัยญาติร่วมบ้านพอได้ซอยจัดหาม น้ำตารินนองเบิ่งลูกชายบ่เห็นจอย นางจึงวอนวอนเอิ้น มานพเอ้ย จนอิดอ่อน อ่อนซ้อนนี่ลูกอ่อนน้อย บ่เห็นจอย บาดพ่อตายนั่นละนะ ลูกแม่เอ้ย ลูกแม่เอ้ย โอ้ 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 อิง โอ้ โอ้ นอน นอน เอา เอ้ย ลูกก็บ่ทันมาอยู่เฒ่า คนรักอยากรัก ตอนชะตาของพี่ตกต่ำ มันก็สิเฮ็ดนำ ต่ำบ้านตอนค่ำ เหลือเพียงห้องเปล่า ตัวผู้ใต้ผู้ใดมาฮ้องเพลงอยู่นี้ เอาธรณีกันแสงไปยังบ่เปิด เฒ่า ลูกบ่ทันมาเด้อเฒ่า ข้อยสิอยู่นำเจ้าอยู่นี่ล่ะ ข้อยบ่ห่างเจ้าดอกเฒ่า เกิดชาติหน้าชาติใดก็มาเป็นผัวเป็นเมียกันคือเก่าเด้อพ่อเฒ่า เขานี่เปิดหมอลำเรื่องบ่ คือจังสูงแท้ คือจังมีหัวเสียงฮ้อง บุญเจ้าเฮ็ดมาฮอดนี่เฒ่าเอ้ย ต่อไปข้อยก็สิพยายามเข้มแข็ง ข้อยก็สิอยู่นำพี่ เอา บ่แม่นตัวนี้ เอา พี่น้องบ้านโพนสีเพิ่นบ่ถิ่มข้อยดอก เอา อีแม่ตัวนี้ เอา เอาแม่ แม่ เอ้ย เอา เฒ่านี่เป็นบ้าอีหยัง เจ้ามานั่งฮ้องไห้อยู่นี่ เจ้าเป็นหยังล่ะแม่ อีแม่เจ้าเป็นหยังเดี๋ยวเนี้ย กูเป็นแม่มึง ก็เป็นแม่นั่นล่ะ บ่ได้เป็นพี่นางข้อยดอก ก็สิเอิ้นพี่นางก็สิเครียดอีกละ ข้อยถามน่ะ คือเจ้าเป็นหยัง คือจังนั่งฮ้องห่มฮ้องไห้ เจ้าเป็นหยัง แป้นหนีบซั่นบ่ พ่อ พ่อ พ่อไหม เดี๋ยวพ่อไหมบ่ บ่ พ่อตาย ฮะ พ่อตาย พ่อตาย เออ ศรีสะเกษเพิ่นว่าพ่อตาย คันร้อยเอ็ดพ่อตาย โอ้ย ภาษาพ่อตายส่ำนี่ก็มานั่งฮ้องห่มฮ้องไห้ เจ้าเป็นบ้าซั่นบ่ ฮ้องไห้ตัว ผัวกูตาย กูบ่ได้ถืกเลข ลาวอยู่ไปก็สิมีประโยชน์ประโยชน์อีหยัง มีแต่ยาก มีแต่ยุ่ง มีแต่เป็นภาระ ตายเบิดภาระตัวมันดีแล้ว อย่าจะบอกจังซั่นมานพ เป็นหยังวะเนี่ย บักหล้าฮู้บ่ว่าพ่อตายนี่ตายย้อนไผลูก งูตอดบ่ บ่ ย่างตกปล่องคอหัก เออ ผูกคอตาย บ่ แพ้วัคซีน ตายย้อนมึงหั่นล่ะ ผู้เฒ่านี่เว้าไปทั่วเด้อ ตายย้อนบักหลานละเนาะ สิมาตายย้อนข้อยได้จั่งใด๋ ข้อยบ่ได้ฆ่า ข้อยบ่ได้แกล้งลาว ข้อยลงจากบ้านไป ข้อยไปเข้าห้องน้ำมาหั่นนี่ ข้อยเบิ่งเขาจุดตะไลอยู่พุ้น ข้อยบ่ได้มาฆ่าลาว สิบ่ตายจั่งใด๋บักหล้า บ่พิจารณาเบิ่งบ่ โอ้ย ยามพ่อมีเหื่อแข็งแรงไปได้มาได้ ลาวบอกลาวสอน บักหล้าก็มีแต่ฮ้ายพ่อด่าพ่อ เว้าเสียดเว้าสีพ่อจั่งซั้นจั่งซี้ ยามพ่อล้มนอนนอนเสื่อ บักหล้าก็บ่เคยมานั่งข้าง บ่เคยหาหว่านหายามาให้พ่ออยู่พ่อกิน พ่อเบิดบุญบักหล้าก็บ่เห็นใจพ่อ สิบ่ตายย้อนบักหล้า สิไปตายย้อนไผล่ะลูก โอ้ บอกสอนบ่ได้ สอนลูกบ่ได้ บอกลูกบ่ได้ ก็เสียอกเสียใจตายแล้ววะติ ลาวตรอมใจตัวลูก บ้านโพนสีก็สอนลูกบ่ได้ เบ้ก็ว่าจะได้ก็ยิ้มเปื่อยๆอยู่ แต่เขาก็ตายเบิดบ้านเบิดเมืองแล้วตัว คันว่าลูกหลายคนก็บ่ว่าดอก เอ้า เออ เมื่อพ่อเบิดบุญแล้วจั่งซี้ ตามฮีตตามคอง คำเอ้ย มาเมี้ยนคาบอาบศพให้พ่อลูกหล้า มา มา เอ้ย มาหาเว้าไปทั่วเด้อ ยังบ่ทันตายเขาก็ย้านพอแฮงแล้ว โอ้ย ตายบ่ตายก็ส่ำกัน เห็นแก่แทรกอยู่เป็นเฒ่านี่ก็ได้ เฮ้ย ตายแล้ว ไผสิกล้าเข้าไปใกล้ จั่งใด๋ก็พ่อตัวลูก มันบ่แม่นผู้อื่นเลยบักหล้า สิไปรังเกียจเดียดฉันพ่อหยัง บ่ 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 มาจับพ่อให้มันเต็มไม้เต็มมือเป็นหยังลูก บ่ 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 มาเอิ้น บ่เฮ็ดดอก บ่ได้สิเฮ็ดเอา เออ พี่น้องเพิ่นแนมอยู่นั่นลูกหล้า มา เอาแต่มาสิแนม บ่เฮ็ด ไม่ทำ ใครจะทำไม บ่มีผู้ใดเฮ็ดบักหล้าดอกลูก อย่าให้เว้าไทยนะ นี่แต่อยู่ใกล้อำเภอเมือง อยู่ใกล้เมียงนะ เมียงพระเอก เฮ็ดเอา เอิ้นผู้ใหญ่บ้านพุ้นมาเฮ็ด บ่เฮ็ดแม่นบ่ นิมนต์พระวัดป่าผมมาสวด เอ้า คันจั่งซั้นแม่สิบอกเพื่อนบ้านให้มาสู่ซอยหามก็ได้ดอกลูก แล้วแต่บักหล้าสิเฮ็ด แล้วแต่บักหล้าสิไปเด้อ หามาใส่ข่อยนะ จากนั้นนางพรามณีก็ได้จัดงานศพของสามี นำไปป่าช้าเพื่อทำฌาปนกิจตามประเพณี หลายราตรีล่วงเลยมาเป็นเวลาได้หลายเดือน เมื่อขาดสามีเป็นที่ปรึกษานางก็ถูกดุด่าจากปุตตาผู้เอาแต่ใจตน นางก็ทนทรมานด้วยอาการเจ็บปวดกายใจก็มีนา กาละครั้งนั้น ผู้ฟังเอ๋ย บรรดาคุณบิดามารดา ยิ่งกว่าฟ้ากว้างกว่าธรณี แม่นสิเอาหินศิลามาสั่งซาบ่มีได้ ผู้ใดลืมถิ่มคุณสองเครือบัดยามแก่ เป็นดังว่าผู้นั้นบ่มีมื้อฮุ่งเจริญ ฟังมึงดูเรื่องนี้ใกล้มอสิเห็นกัน ลูกก็ฟังคำสอนบ่อนป้ายสิเห็นฮู้ ผู้ใดถือสองเฒ่าคุณโนพ่อกับแม่ ย่อมจะมีมั่งขึ้นฟูเฟือนอย่างดี เริ่มจากนี้ให้ฟังเบิ่งตอนสนุก ลูกกระทำเท่าใดต่อตนคนเฒ่า สิกลับโตได้หรือไม่ มันสิใส่ไปหรือบ่ รอก็เดียวโยมบุญเฒ่าที่ท่านจอดสิมอยเห็นก็มี ณ กาลบัดนี้ เอวเม ทิวเส พอรุ่งเช้าของวันใหม่ได้มาถึง นายมานพก็ได้จัดแจงปล่อยฝูงแกะออกไปหากินเช่นเคย ตามที่เคยกระทำมาตามท้องนาอย่างสบาย ก็แลไปเห็นแม่แกะที่กำลังให้นมลูกแกะอยู่นั้น ลูกทั้งเตะลูกทั้งกัดทำไปสารพัด แต่แม่ก็ไม่สนใจ จึงนึกถึงคุณพ่อกับแม่ของตนจนน้ำตารินไหลซึมมา น้ำหวนคำนึงถึงการกระทำของตน ที่ผ่านมานั้นเราก็ได้ทำเหมือนลูกแกะ แต่พ่อแม่ก็ไม่สนใจ เมื่อคิดได้ดังนั้นแล้วจึงจะรีบไปขอโทษมารดา เมื่อหันหลังกลับมาก็พบว่ามารดากำลังจะมาส่งอาหารด้วยอาการที่ดีใจ จึงได้ร้องออกไปว่า มื้อนี้อีแม่มาส่งข้าวพอดี ผู้ข้าทำชั่วกับแม่มาตั้งแต่เป็นบ่าวจนปานนี้ใหญ่เอ้ย เทิงไห้เทิงด่า อีพ่อก็ตายย้อนคำเว้าคำว่าผู้ข้า มา มื้อนี้อีแม่มาส่งข้าว สิขอโทษแม่ สิกราบแม่ สิไหว้แม่เบิ่งก่อนดอกใหญ่เอ้ย ไสล่ะแม่ โอ้ย มาพอดี แม่ แม่บ่ต้องมาดอกแม่ ถ่าอยู่หั่นแหละแม่ ผมสิแล่นไปฮับกองข้าวแม่ ถ่าอยู่หั่นแหละแม่ ฝ่ายมารดาเห็นลูกชายวิ่งมา ก็นึกว่าลูกชายจะมาฆ่าตน จึงร้องว่าอย่าเข้ามา ทั้งถอยหลังกลับด้วยความกลัว จึงวิ่งไปโดยไม่คิดชีวิต แล้วจึงร้องออกไปว่า อย่าลูก อย่ามานพ อย่าเข้ามาเด้อลูก แม่ยอมแล้วละมานพ แม่ยอมแล้วละลูก แม่ อย่า อย่าลูก อย่า แม่ ผมบ่ตี ผมบ่ฆ่า ผมสิมาฮับกองข้าวแม่ เอ้า อีแม่สิแล่นไปไส แม่กลับคืนมาแม่ อยู่ให้โง่เลย มึงสิฆ่ากู กูบ่อยู่แล้ว พี่น้องเอ้ย ซุมื้อซุเว็นมาส่งข้าวลูกชายก็บ่เคยเห็นมันแล่นมาจังซี่จักเทื่อ คันมันแล่นมาจังซี่ โอ้ย มาคิดฮอดความเว้าเท่านั้น ระวังเด้อเฒ่า คันแม่นข้อยล้มหายตายจากไปนี่ ระวังมันสิตีสิฆ่าเจ้าเด้อ ว่าซั่น โอ้ย มาคิดฮอดคำเท่านั้นเว้า มันคือแม่นอีหลีแท้บัดนี้ เอาล่ะพี่น้อง แต่ลูกด่าก็เป็นบาปเป็นกรรมพอแฮงแล้ว หามันได้มาฆ่าข้อยล้มหายตายจากไปนี่ เฮ็ดจั่งใดลูกข้อยสิบ่ตกนรกหมกไหม้ มันสิได้ผุดได้เกิดบ่ สิเป็นบาปเป็นกรรมหนักกว่าเก่าอีก เอาล่ะ ให้ลูกแล่นมาทันบ่ได้ดอก แม่ใหญ่ข้อยก็สิแล่นแหละ แล่น แล่นไปทางใด สิไปทางบ้านอ้นพุ้นบ่บัดนี้ หัวเข่าก็ปวดบัดนี้ แม่ถ่าอยู่หั่นแหละ แม่อย่าแล่น อย่าแล่น เอ้ย กูบ่เชื่อมึงเด้อ กูเชื่อแต่ความฝัน มึงสิตั๋วกู กูบ่อยู่แล้ว โอ้ย อย่าลูก อย่าลูก แม่ยอมแล้วล่ะมานพ สิแล่นไปหยังบ้านอ้นแม่ กูก็แล่นไปไสล่ะ กูสิไปจ้างหมอลำ ซ่านเหล้าบันเทิงศิลป์ หม่อมอาจก็สึกกันแล้วพี่ จักอยู่ไสล่ะ เพิ่นว่าอยู่เกษตรบ่ เฮ้ย อยู่ไสบุ กูก็เดาเอาไปซะละ อย่าแล่นแม่ อย่าแล่น ถ่าอยู่หั่นล่ะ สิไปฮับกองข้าวแม่ กูสิแล่น แล่นบ่ได้ เหลือแต่หัว กูก็สิกิ้งเอา แม่เอ้ย โอ้ย กูบ่เชื่อ ได้ยินบ่เนาะ ทางพุ้นแม่เอ้ย พุ้นเถอะ อยู่พุ้นเด้ มันคือหลายแม่แท้บัดนี้ โอ้ย แม่เจ้าข่อยผู้เดียว ทางพุ้นจะเหอะเด้อ เริ่มบ่ไว้ใจแล้ว บัดนี้ความในใจบ่เหลือค้าง หาหนทางหนีไปก่อน ผู้ฟังเอ๋ย อย่าล้มตายหนอเสียก่อน ทั้งหาคนกองข้าวเดินวิ่งดอกแล่นนำนา ผู้ลูกชายแห่งอ้อมเสมอ เอิ้นนำนำตามหลังมา อนิจจาชีวิตสร้างเป็นแท้หนอนี้ ถ่าแน่แม่ ถ่าแน่ ไว้ได้หนอ ผู้เป็นแม่เกือบสิบา อย่าแล่น อย่าแล่น เกินใจละละอาจิต คิดบ่ถึงพองตาเหลือง โลดเมื่อยซาจนตัวลา เห็นลูกมาทั้งวิ่งเป็นตาคิว แล้วทั้งเมีย ตกถึงคราวนอสิแย่ ย้านโดนเสียฟาดหลังนะ โอ้ย เฮ็ดจั่งใดแล้วแม่นั้นสิพ้นบ่อนความตาย ย้านลูกชายตบตี แม่ต้องหนีเอาไว้ โอ้ยเด้อน้อง สิไปใสเลือกขวาซ้าย คันแม่นอยู่ แม่ต้องตายไว้สิ้นพอลูกเอ้ย โอ้ยเด้อน้อง คิดเห็นคำผู้เป็นพ่อ แล้วผู้ตายจากแล้ว ระวังไว้ลูกสิตี ตัดสินใจออกจากที่วิ่งเล่น บ่เหลียวหลัง ฟังแต่เสียงลูกชายเอิ้นใส่หลังตามกู อย่าเล่นแม่ ท่าแน่ ท่าแน่ ผมจะไปหับแม่ รู้ตนดีตัวข่อย แฮงกะถอยกำลังอ่อน โอ้ อย่าล้มตายเนาะเสียก่อน ทั้งหาบคนกองข้าวเดินวิ่งวัดเรียนเนิม อย่าเล่นแม่ อย่าเล่น ทั้งลูกชายยังอ้องเสมอ เอิ้นนำนำตามหลังมา อนิจจาชีวิตเกิดมาละ เลือดแห้งเม็ดนี่ หวังพึ่งยามเต้าอาศัยกินน้ำลูก พ่อกะตายแม่กะเฒ่าอาศัยเจ้าพัดไล่อุ้ม แห่งคิดไปบาดแองกุมหมุนปิ่นบ่จักหยัง อย่าได้ฟังชีวิต พ่อลูกเอ้ย ในวันนี้ ผู้ใดเดินอยู่แถวนี้ ซอยฉันที จับไว้แน่ จับไว้แน่ โยมเอ้ยโยม ลูกในตีสีขาแม่ มาซอยจับไว้ให้คอย ออดได้มุมละบอนตาย ลูกเอ้ยน้อ นี่จังแม่นโหดหลาย มากำกายบ่มีหมด สิทดแทนจากเพียงใดจังสิไปน้อนี้เด้อ หรือแม่นกำน้ำใส แต่ข้าวหลังได้สั่งก่อ หรือว่าเว้นของฉันน้อ ที่เคยทำก่อไป มาน้ำใสส่งสนอง ผู้เป็นแม่ได้แต่อ้องบอกว่าอย่ามาหา อันเออบุตรสุดที่รัก แม่บ่สั่งพอดี อันเออความดีแม่เคยสั่ง วางความดีไปนำ โอ้ แม่ใหญ่เอ้ย เห็นสั่งบ่ อยู่ข้างหน้าก็วางล่างให้จุ่มโจม พี่น้องเอ้ย คันเสียงลูกแล่นมาฮอดหรือลูกแล่นมาทัน จะได้มนุษย์มันก็ต้องฆ่าข้อย ข้อยสิตัดไฟแต่ต้นลม บ่ให้ลูกเป็นบาปเป็นกรรมนำ ข้อยสิโดดลงสาง สางไปสางห่างดอกไง น้ำก็บ่ท่วมหูดังดอก ข้อยสิผูกคอตาย ข้อยย้านไปพ้องูเขียว ข้อยก็ย้านข้อยเปลี่ยนใจ ข้อยย้านข้อยบ่ตาย ข้อยก็สิโดดสาง ข้อยเห็นกบแม่ใหญ่ ข้อยสิเฮ็ดคือกบ คันสิเอาขาลงมันก็สิใจบ่ขาด ข้อยก็สิเฮ็ดคือกบ คือสภาพกบตนสร้างตนฉาเด้อพี่น้องเอ้ย ข้อยก็สิเฮ็ดจั่งซั้นละ ให้มันปัดเทื่อเดียว ลูกจั่งสิบ่เป็นบาปนำ กะตาข้าวแม่ก็เอาไว้นี่เด้อลูก กินข้าวแล้วเป็นคนฮู้ผู้ดี อย่าให้บ้านให้เมืองเพิ่นหยอเพิ่นหยังเด้อลูก เบิดบุญพ่อบุญแม่ไปแล้ว อย่าเป็นเศษสังคม ให้เฮ็ดโตใหม่ กินข้าวกล่องนี้ก็เริ่มต้นใหม่เด้อลูก แม่ลาก่อนเด้อนก โอ้ย เห็นผีไปสิบ่หมด จั่งเอิ้นสั่งลูกเอ้ย อันนี้ ลาคำเอ้ย แม่บ่ควรถืกตบตี อีกต่อไปจงเซาไป ตาเอิ้นสินใจขอวางศิลา อินทรีย์กายน้องใน โอ้ ลูกแม่เอ้ย แม่ขอตายไปนำพ่อ ลูกอย่าก่อเหตุร้ายไปหน้าอย่าเกิด กรรมที่เจ้าได้ล่วงล้ำ ได้ทำก่อมาเดือดหลาย คันแม่ตายแม่เสียวเพียงคนเดียวบ่เกี่ยวนำทางเจ้า ตัวหลวงเอ้ย เจ้าผู้ปัวดอกเขา เจ้าอย่าไปอาพันไปทำลายดอกคนอื่น ลูกแม่เอ้ย เริ่มตั้งแต่มื้ออื่น คันแม่ตายจากแล้ว ลูกคำแก้วอย่าก่อกรรม โมหะลูกอย่าล่วงล้ำ กระทำมากจนลืมตัว โทสะมัวเมาตนในคงมิ่งมาพอแล้ว แนวใดนี้เจ้าสร้าง จงทำตนให้มันเป็น แม้นว่าแม่สิบ่เห็นละ กะพอใจแม่ได้เว้าสอนเจ้าก่อนสิตาย เห็นลูกชายแล่นเข้าใกล้ หันใจใหญ่ต่างหลายคน โลดตนนี้กำแพงหัก แม่นให้สิดูเจ้า ถึงเวลานอกิน เออ นี่บอกก็รู้ต้องพ่อ เนี่ยอยู่บ่ เออ ให้อยู่ คนบ้านหนองหว้าตัว บ่ ตำบลหนองไผ่ ตำบลเดียวกัน เบิ่งลูกให้ข้อยแหน่เด้อ ผู้ใหญ่เอ้ย เบิ่งลูกเบิ่งเต้าข้อยเด้อ ถึงเวลานอกิน เออ ให้ได้นอสิหาเงิน บัดยามหลับยามตื่น ให้สิปลุกให้ลูกเศร้านอละบัดแม่ตาย เอิ้นสั่งลูกบ้านสุดท้าย ขอฝากสั่งเป็นคำลา ให้ทำบุญเนาะไปหาพ่อผู้ตายเนาะไปพร้อม เก็บปฏิมารดาไว้นำกันกับของพ่อ มานพเอ้ย แม่ขอโทษลงบ่ บ่ให้ลูกได้ฆ่า ที่เคยได้ดังที่ทำ อันชีวิตบ่หวังซ้ำ บูชาลูกสุดที่รัก ฮักสุดอกสุดใจ แม่นให้บ่คือเจ้า ตัดใจเอาหมดแล้ว แนวใดๆ กะสิ้นเป่า อาหารกับของเขา แม่เอาตั้งไว้เพียง แม่ลาแล้ว ลูกแม่เอ้ย ลูกแม่เอ้ย แม่ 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 ช้างจั่งซี้ หมู่เจ้าก็บ่จับไว้ มานพขอโทษ มานพว่าสิมาฮับกองข้าวอีแม่ เป็นหยังแม่คือบ่โดดลงช้าง แม่ข้อยตายจะยังมาหัวอยู่ มันเป็นตาหัวปานนั้นติหน้าข้อยอัน มันเป็นตาหน้าอีโตนหรือคือหยัง เออ หัวซะให้มันอิ่ม คันได้สมน้ำหน้าคนละหัวโลด หัวแล้วบ่ลุกบ่เทื่อหัวเอา ละมังบ่ทันเสียแล้ว แนวแม่กู จนตัวสั่น โอ้ยเด้น้อง ลูกนี่มาบ่ทันเลย บอกให้ยัง คันบ่ยัง ยังดันหน้าดอกเลนี่ โอ้ยเด้น้อง ยินกวางเขาตั้งอยู่นี่โดดลงบ่อ สาวลงงม จมมันดาขึ้นมาถึง เมียนั้นตายโนเสียแล้ว ลูกเมิดแนวสิจาเว้า ลูกคนเอาปัญญาอ่อน ไว้ในน้องแม่มาตาย คันเสียก่อนลูกบ่ทันได้แจ้งความเว้าแม่แลลี ละคิดเห็นเขาตั้งแต่กี้แม่สอนสั่งให้ทำดีเด้อน้อง ละผู้ฟังเฮ้ย เพิ่งสิมีกตัญญู เมียนั้นตายขึ้นเสียแล้ว ละแนวโตเป็นคนชั่ว แม่กลัวตายจึงเฝ้าเล่น สิ่งที่เขาตอบแทนคือฆ่าแม่ คันบอกแลทางสิแก้ให้สวงหาย สานกูแนวดอกสัวลอยเพิ่งสำนึก บนคนเพิ่งสิมีความดี แม่ตนโปรดตนเลี้ยง ละแม่นั้นเปลืองเนาะปากเขาน้ำนม กินจนว่าจ่อย คอยอาศัยลูกน้อย ยามเฒ่าดอกแก่กาย กับมีลูกที่ชั่วร้ายเป็นตานาย อยากอายมา แม่เอ้ยแม่คืนเมือง ลูกเสียขันอาสาเลี้ยง ขึ้นมาก่อนแม่ ฮ้องนำก้นปานใดก็บ่ฟังแม่เอ้ย บอกว่าอย่าแล่น อย่าแล่นก็บ่ฟัง เลี้ยงเอาเองแน่นอน บ่ให้เครื่องลูกบ่ข้าง ลูกสิขอบูชาให้คืนโค้งอีกเทื่อ โอ้ย เสียใจเด้ ได้แต่ห้องดอกมองหน้าจ่มบ่เซา แล้วเป็นน้ำกูเป็ดเป้า ด่าพ่อแม่บ่มีถอยนะ แล้วจึงลงลอยขานจุดปลาย ใครอบายบ่มีมุม แม่นสิจมลงบ่อดอกลอยโค้ง กะบ่จม โอ้ย สมที่ตนได้สวกแล้วงอก สินำใส่ดอกไทยกำเงือก ว่าแต่ลูกได้ล่วงล้ำเงือก กำพ่อแม่บ่มีถอยนะครับ แม่นสิคอยจากพันปี นับว่าตนสูงล้น โตคนน้ำโตคนสร้าง แล้วแปลงหนทางจะต้องตาย บาปบอกมีวันไทย กะแม่นคอยลงละทาน สันดานชั่วเงอ โพดสัวหลายแล้วละเด้อ น้องโยม คนงามชื่อสาวเล โอ้ สาวเลบ้านนาตะวัน เอาละโยม มาถึงตอนนี้ เป็นว่าการแสดงพระธรรมเทศนาเรื่องบาปบ่มีวันไทย มาจบลงตอนที่แม่ก็ตายปะ พ่อก็ตายจาก ตอนที่มานพสำนึกได้ก็คือตอนที่เห็นแกะมาเลี้ยงลูก แม่แกะให้นมลูก คิดไปคิดมา คิดเห็นพ่อเห็นแม่เลี้ยงลูกมา พาลูกใหญ่ ก็เลยสำนึกได้ ก็เลยสิขอโทษแม่ แนมไปแม่ย่างมาแต่สนบ้าน ฮ้องใส่แม่ แม่ก็บ่ได้ยิน ยกมือขึ้น แม่ก็คิดว่าลูกฮ้าย ลูกมานพก็คิดว่าสิแล่นไปหาบกองข้าว แม่ก็เห็นลูกแล่นมาก็ว่าลูกสิมาฆ่า ก็แล่นต่อทีละอย่าง แล่นไปแล้วก็เลยย้านลูกฆ่า ย้านลูกเฮ็ดบาปเป็นกรรม ก็เลยโดดลงบ่อ หรือว่าสร้างห้าง สมัยแต่เก่าก็เลยสิ้นใจตาย หลังจากแม่ตายแล้ว มานพก็เลยมาโจมแม่ขึ้นจากบ่อน้ำ เอาเข้าบ้านสร้างน้ำทำบุญให้ อยู่ต่อมาก็เลยบวชในศาสนา บ่ได้สึกขาลาเพศ โยม นี่เฮาได้คติอิหยังแหน่ ในเรื่องบาปบ่มีวันไถ่ก็คือยามพ่ออยู่แม่อยู่เฮาบ่เว้าดี พยายามเป็นผีจั่งโอเอาถามหา กตัญญูตอนท่านอยู่ดีกว่ากตัญญูตอนที่ท่านตาย บางคนพ่อแม่เฒ่าบ่ดูแล พ่อแม่แก่บ่ประคับประคอง บางคนคาแต่ยากคาแต่ธุระ มีเวลามาเบิ่งพ่อเบิ่งแม่ หาเวลากราบพ่อกราบแม่ก็บ่มี ว่าสิมากราบ มากราบศพทีเดียวก็มี มือพ่อตีนแม่บ่เคยตักน้ำล้าง แต่มาล้างหน้าศพทีเดียวก็มี บางคนกับข้าวแซ่บบ่ซื้อให้กิน ยามกินได้ไปเป็น เว้าได้อายดัง บ่ซื้อให้กินยาย บางคนกับแกล้มในวงเหล้าดีกว่ากับข้าวพ่อแม่อยู่บ้าน พวงมาลัย 20 บาท 30 บาท ดอกมะลิหอมๆ บ่ซื้อมาไหว้ พยายามตายมันแบกพวงหรีด 3,000 ประมาณนี้ แม่นบ่ยาย นี่จั่งว่าเป็นคติสอนใจให้เฮาเฮ็ดคุณงามความดี ยามพ่ออยู่แม่อยู่ คือกันกับเฮาเป็นคน ยามแข็งแรงให้สร้างน้ำทำบุญ อย่ามาเอาตอนเฒ่าเด้อยาย บางคนก็บ่สนใจ ยามบ่เฒ่าบ่แก่บ่จักแวะเข้าวัด ยามมีเหื่อมีแฮงไปแต่ตลาดนัด ทางไปวัดน่ะมันเศร้ามันหมอง ทางไปหนองน่ะมันเกลี้ยงมันเมิน เว้าแต่อื่นบ่เว้าแต่เฮา วัดก็บ่อยากเข้า พระเจ้าก็บ่อยากนบ คันเว้าเรื่องขุดกบ ฮู้เมิด นาไผตัวน้อยตัวใหญ่ บอกไปวัดแล้วกูย่างบ่สะดวก พ้อเห็ดปวก อยู่ไส อยู่ไส ทางไปวัดลาดปูนว่าย่างยาก ว่าทางเข้าป่าน่ะ หมูป่าเข้าไปก็บ่ว่า โยม นี่จั่งว่าเฮาจะพลาดคือกันกับมานพ ยามพ่ออยู่แม่อยู่บ่เคยขอโทษพ่อ บ่เคยขอโทษแม่ พัดพ่อแม่ตายจะมาโอ้เอานี่มันบาป บ่มีวันไถ่ ได้ใหญ่เนาะ จั่งซั้นเฮาได้คิดได้สติในมื้อนี้ เฮาสร้างน้ำทำบุญไว้ยามมีเหื่อมีแฮง อย่าได้จ่มว่าเดี๋ยวก่อน เดี๋ยวก่อน โยม มันมีแล้วเดี๋ยวก่อน ได้เวลาความตายมาฮอด มันบ่ว่าเดี๋ยวก่อน ได้อย่าเฝ้าตาย มันบ่ว่าบ่ได้ จั่งซั้นโยมพ่อโยมแม่ได้เฮ็ดมื้อนี้ โดยการนำของครูบาอาจารย์ทั้งวัดทั้งวา แล้วก็เป็นผู้สนับสนุนคือคุณพ่อยัน คุณแม่แหลม คุณโยมยานิสา พร้อมทั้งคณะกับโยมพ่อโยมแม่ชาวบ้านโพนศรี บ้านก็คิดติดกัน บ้านหนองแวง บ้านอีหยังหลายๆ บ้านที่ผ่านๆ มาว่าหั่นเนาะยายเนาะ หลายคนบ้านผือ ทุกคนที่มาวันนี้มาด้วยจิตมาด้วยใจ ขออนุโมทนาเนาะยายเนาะ ขอคุณงามความดีที่เฮาสร้าง ขอกรรมที่เฮาก่อ ขอกุศลส่วนนี้จงนำหนุนตอบสนอง ขอให้เทพเจ้าหรือเทวดา รุกขเทวดา มเหสัก และบ้านภูมิฐานเจ้าที่ จงมีส่วนร่วมอนุโมทนา ให้โยมพ่อโยมแม่ชาวบ้านโพนศรี บ้านใกล้เคียงติดกันได้สร้างน้ำตะบน ขอความดีส่วนนี้จงปฏิภาณ ย้อนรอยทั้งปกปักรักษาให้ญาติโยมทุกท่านทุกคนอยู่ดีมีสุข ให้ร่ำรวยตลอดปี ให้โชคดีตลอดไป เจริญในอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทุกรูปทุกนาม ขอท่านทั้งหลายมีกินมีเก็บ อย่าเจ็บอย่าจน ร่ำร่ำรวยรวย สวยงาม ซื้อง่ายขายคล่อง เหมือนร่องน้ำไหล กินเอาไว้ใช้หมดทั้งอนาคต และปัจจุบันทุกท่านทุกคนเทอญ ส่ำนี้มันจะนำมันเด็ดนะเนาะ โยมกะละพระกะเมื่อย